ได้ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม สำนักสงฆ์ แล้วก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ลุกมาเมื่อเจ๊า ก็หมุนคลื่นมาฟังเพลง เพลงบ่าเก่าม่วนๆ เถิงเวลาตี 3 ก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง วันนี้ดำเนินรายก๋านบริหารเวลาโดยต๋นโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลายเนาะ บางคนนั้นก็ตื่นมาแต่เมื่อตี 2 ตี 3 นอนบ่หลับฟังเพลงไป ฟังเพลงบ่าเก่าแห่งความหลังเนาะ ก็อั้นเนาะ ศรัทธาญาติโยม มันจะมีเป๋นวันเป๋นคืนนะ บางคืนก็นอนบ่หลับ ว่าเปิ้นว่าตั๋ว ก็มานอนบ่หลับ มาตึงบิ่น มาตึงอันบ่หลับน่ะ มันกึ๊ดไปแผวเมืองเป้าเมืองฝาง ว่าน่ะ ก็มานอนบ่หลับเลยน่ะ เฮาว่าจะไปกึ๊ดเด้ ก็บ่กึ๊ด กึ๊ดปุโธ ปุโธไป เผลอหัวคิงมันกึ๊ดเข้าไปจะเลิกอะ ฉะนั้นก็ข่มจิตข่มใจ๋นะโยมเนาะ ถ้าว่าตื่นจื้นขึ้นมา ผ่อนคลายโดยก๋านฟังตุ๊ลุงยองเนาะ ก็จะสรรหาค้นคว้า อันนั้นหน่อยอันนี้หน่อยเนาะ แกงแค มาอู้มาจ๋ากั๋นไป เป๋นเรื่องของบ่าเก่าแห่งความหลังพ่อง เอ้ยนะ รายก๋านนี้เป๋นรายก๋านส่วนรวมหมู่เฮา เป๋นอันก๋านอันบริหารเวลาเหมือนกั๋นหมดอะเนาะ เป๋นอันรายก๋านของครอบครัวเดียวกั๋น อู้จ๋ากั๋นไปเนาะ อู้จ๋ากั๋นหื้อฟัง ปบปะกั๋น ฉะนั้นก็จะไปถือว่าตุ๊ลุงมาสั่งมาสอนกั๋น กึ๊ดอั้นนี่มันจะโหดจะเกลียดหื้อกั๋นเน่อ มาปบปะกั๋น มาอู้ มาเติมมาเอาปัญญามาโซะกั๋นน่ะ อย่างอาจ๋ารย์แสวง ใจรังสีว่าน่ะเนาะ มาเติมมาเอาผญามาโซะกั๋น ใผมีอันใดดีเนาะ ก็เอามาเสนอกั๋นเนี่ยกะ อันนั้นศรัทธาญาติโยมก็ฟังกั๋นไป ตุ๊ลุงก็ยังจะมาพูกแถมวันนึ่งอยู่ เพราะว่าพูกนี้ก็จะเป๋นวันเสาร์ พูกนี้มีกิจกรรมเน่อ คนจะมากั๋นหลาย ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัดเอกอะ เอี้ยเนาะ ม่วนกั๋นไปละ ศรัทธาเอ้ย บ่ต้องกึ๊ดหยังนักออกนะ เอาละเนาะ ต่อไปตุ๊ลุงจะไหว้พระกั๋นเน่อ ตื่นกั๋นมาแล้วบ่ แม่หลวงบาง ปัญโญนันท์ แม่หลวงโอน กิติลังกา แม่บุญพิน อ่ำคด โรงพยาบาลล้านนา ตลอดเถิงป้อออกศรัทธาตึงหลวงตึงหลายเอาเนาะ เพื่อความเป๋นสิริเป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะนำเป๋นเก๊าเป๋นโหสวดมนต์กั๋นเน่อ แม่หลวงเขาไปลุกมาเตอนอนอยู่หั้นเกิน มันหนาวเน่อ ว่าในจิตในใจ๋ เอาจะไปว่าแฮงเขาเจ้น แต่ว่าในใจ๋น่ะ กั๋นว่าออกปากนี่เอาดังเดิม ไปยังอะ อ่ะ ไหว้พระกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะ ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัตตะโน เอวังตวัง วิชโย โหหิ จะยะสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัททะวิโปกขะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปละเนาะ พุทธคุณ ธัมมคุณ สังฆคุณ ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านจุ่งดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ได้มีสง่าราศีงอกงามไพบูลย์ในพระศาสนาขององค์พระสัมมาสัมพุทธเจ้า เผยแผ่สัจธรรมคำสอน ปิ้นเนื้อนาบุญศรัทธาได้สักการะปูจากราบไหว้ ยึดเหนี่ยวจิตใจ๋ศรัทธาป้อออกตังหลายเนาะ ป้อออกศรัทธาตังหลายก็เหมือนกั๋นเนาะ ขอหื้ออยู่ดีกิ๋นหวาน สุขภาพพลานามัยสมบูรณ์แข็งแรง หื้อมี ความสุข สุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวรเน่อ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกหลานตันเต้าเนาะ เป๋นตี้ปรึกษาหารือ ลูกหลานเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำเนาะ เป๋นนิติแบบอย่างหื้อกับลูกกับหลานกั๋นไป อาบน้ำฟังธรรมกั๋นไป สั่งลูกสอนหลานไป ศรัทธาญาติโยมเนาะ กิ๋นไปตานไปเติม เป๋นหยังอะ ต่อไปตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคช่วงตอนเจ๊าตี 3 ถึงตี 5 ก็มีดังต่อไปนี้เก้าสถานีด้วยกั๋นเน่อ อันประกอบไปด้วยสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ อาจารย์เปิ้นลิงก์สัญญาณไป เปิดคืนฮุ่งวันค่ำเน่อ อันนี้นะ เปิดคืนฮุ่งวันค่ำ เมื่อคืนตุ๊ลุงตื่นมาตะเมื่อเดอะเฮียนน่ะนะ คันตื่นมานี่มันเหมือนเปิ้นตุ๊ลุงมาเกิดลุงจาดก็จะหื้อหมอ คันตื่นมาก็เป๋นว่ามื่นต๋ามาอยู่อั้น ก็สถานีตี้สอง สถานีวิทยุของคณะสงฆ์เน่อ อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง โดยมอบหมายให้ตังตุ๊ปี้จำเริญ โชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย แล้วก็ตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ ขอบคุณตุ๊ปี้โจเนอะ วันนี้ไม่มีปัญหา เสียงดังฟังชัด เช็คระบบละนะ เมืองฝางก็ฟังกันสามอำเภอครอบคลุมหมดอะนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนอะ จังหวัดเชียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายไต้หูเฮา รุจิสมบัติ เงาคำเนอะ ขอบคุณปี้อ้ายเนอะ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมนิต แล้วก็ท่านอาจารย์ชาวลิต ชัยวังโส เปิ้นก็ลิงก์สัญญาณ วันนี้เช็คระบบสายไต่โซนไต่ดัง เสียงดังฟังชัด แม่เพ็ญขาวเตี้ย เปิ้นว่าดังดีเนอะตุ๊ลุง เพลงเก่าเพลงม่วนนะ เพลงบ่าเก่าม่วนดี สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมฝ่ายแดง บ่ใจ้สุมาตย์ มนต์เสียงธรรม เปิ้นตั้งอยู่ที่วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูวิสิทธิ์ มงคลวิสิทธิ์นะครับ ขอบคุณนะครับเนอะ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม มอบหมายถวายหื้อกับท่านพระปลัดอุทัยเนอะ ได้ลิงก์สัญญาณไป พี่น้องแม่แจ่มเปิ้นก็โทรมาเนอะ แม่ขันแก้ว สถานีที่หกนี่ก็ เน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าวนะ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอดเนอะ จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ ชุมชนคนเหนือเขื่อน สถานีที่แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ ตั้งอยู่ที่อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนอะ เจ้าของสถานี สถานีที่เก้าสุดท้าย R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการนะ กฟผ. แม่เมาะ ลำปาง โด มีเก้าสถานีใหญ่เนอะ สถาเนอะ นี่นะ โอ้ เปิ้นหันความสำคัญ คนเฒ่าคนแก่เปิ้นนอนบ่หลับ เปิ้นก็ตื่นมา เปิ้นก็ใค่ฟัง อันนี้เป๋นรายการสดๆ นะลุงเน่อ มาโตปิ๋นปิ๋น บ่ใจ้วิญญาณนะ มาโตแต๊เนี่ย บ่ใจ้เทป บ่ใจ้เครื่องแห้ง อันนี้มาโตปิ๋น บอกเวลาได้นะ มันก็ตื่นมาตั้งแต่ตี 1 ก็มาเปิดเพลงหื้อศรัทธาได้ฟัง วันนี้มาปะกั๋นก็ตรงกับวันศุกร์แล้วเน่อศรัทธา วันนี้วันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ก็เป๋นวันตี้ 19 แล้ว วันนี้ของเดือนมิถุนายน พุทธศักราช 2564 เข้ามานี่ละนะ วันนี้เป๋นวันตี้ 19 แล้วก็เป๋นวันศุกร์ โดยบึดก็ปากั๋นเกมน้ำมนต์เน่อ หลวงป้อพระครูสุจิตานุรักษ์นะ เปิ้นเมื่อคืน 2 ทุ่ม เปิ้นก็จะสวดมนต์ออนไลน์ สืบโหราจาตา สังคหปะปึก เตสน์น้ำเตสน์ธรรมไป ศรัทธาญาติโยมก็ฟังกั๋นไป หลากหลายนะ ศรัทธาญาติโยมตังหลาย คืนนั้นเป๋นครูบาตุ๊นนั้น คืนนั้นเป๋นพระครูตุ๊นนั้น คืนนั้นเป๋นตุ๊เจ้าตุ๊นนั้น เนี่ยนะ เฮาฟังกั๋นไป มันก็หลากหลายนะ ศรัทธา บางพ่องเปิ้นก็สอบ เปิ้นก็บรรยายธรรมเก่ง บางตุ๊นบางองค์เปิ้นก็เตสน์มรดกธรรมโมน บางตุ๊นบางองค์เปิ้นก็สรุปธรรมโมน อันนี้ก็ฟังกั๋นไป มันจะได้ซื้อฟังซื้อถ่านสองก้อนได้ ลุงเอ้ย ไปขี้จิอยู่หื้อเนาะ คนขี้จิไผตึงบ่ถามหา ถ้าคนมีเมตตาไปตางใดถึงกั๋น มีคติธรรมเปิ้นบอกไว้ว่าในลุงเน่อ พระพุทธเจ้าสอนให้แบ่งปัน มีเงินมีคำมันก็แบ่งปันนะ สี่ส่วน คือหนึ่ง เอาไปใจ๊หนี้เก่า เลี้ยงป้อเลี้ยงแม่ บ่ลืมเน่อ ป้อแม่เฮานี่เหนือกว่าครูบาอาจารย์หมดอะ ศรัทธาเน่อ เพราะว่าป้อแม่เนี่ยเปิ้นสร้างเฮามา แป๋งเฮามา ปิ้นโตปิ้นติ๋น ปิ้นโตปิ้นติ๋น เฮาก็ เปิ้นเจิญหยังก็ฟังเปิ้นกะนะ ไปเถงเปิ้นเนาะ แล้วก็แบ่งทำกำหนึ่ง สอง แบ่งใจ๊หนี้ ใจ๊หนี้ใหม่ก็คือเลี้ยงลูกเลี้ยงเต้า ส่งเขาเฮียนไปก่อน แหมหน่อยเขาขึ้นถึงฝั่งแล้วเขาจะจ่วยเฮา จะจ่วยเฮา สาม เอาไปฝังดินไว้ดู ก็เอาทำบุญนี่กะ ศรัทธาญาติโยมเอ้ย ทำบุญไปเต๊อะนะ โอ้ แต่บุญก็มีรายจื่อเน่อ แม่จงดีเปิ้นฝากไว้เนี่ย บุญจะประกาศเหอะ ตี้เปิ้นฮอมตานตุ้นไม้ เก๊าไม้มงคลคือเก๊าไม้พระเจ้าห้าดวง นี่ พระเจ้าห้าดวงก่อนนี่ อันนี้ก่อนเปิ้นเขียนติดหลังรถเปิ้นน่ะ ตี้แก้วกระจกหลังน่ะ พระเจ้าห้า พระเจ้าห้าดวงอะ พระเจ้าห้าพระองค์อะ แต่ ตุ๊ลุงก็ได้ พระเจ้าห้าพระองค์นะ ตุ้นละ 100 บึกเกินจะอ่าน แล้วก็สี่ เอาควางลุงเหวนี่ เอาควางลุงเหวนี่ก็เลี้ยงครอบครัว กินกั๋นไป ตานกั๋นไป ตึงมื้อตึงวันนี่กะลุงเน่อ กินไปตานไปนะ ป้อแม่เปิ้นก็มีความหวังดีหื้อกับลูกกับหลานนะ ตุ๊กข์ของป้อของแม่มีสามอย่างเน่อลุงเน่อ ตุ๊กข์ของป้อแม่นี่นะ มีหยังพ่อง หนึ่ง ตุ๊กข์เพราะลูกบ่มีก็ใค่มี สอง ตุ๊กข์เพราะลูกต๋าย นี่ ลูกต๋ายก็เสียอกเสียใจ๋ บางคนมีคนเดียวอะ ลูกต๋ายไปก็เป่าว่างสูญโยเลย บ่มีแล้ว สาม ตุ๊กข์เพราะลูกชั่ว เนี่ย ลูกบ่ดี คบหมู่คบฝูงคบแว่น ก็เป๋นตุ๊กข์อกตุ๊กข์ใจ๋นะ เพราะว่าลูกคือแก้วต๋าดวงใจ๋ของป้อของแม่ เลี้ยงบ่ใหญ่ก้องหื้อใหญ่ ใหญ่มาแล้ว เป๋นคนตี้ลึกตี้หนา มันตึงมีดู ศรัทธาญาติโยมเนาะ มันตึงมีว่าคนเฮาเนี่ยนะ ซำเตื้อนะ อย่างพระเณรก็เหมือนกั๋นแหละ เณรตี้มาอยู่ใหม่นะ มันก็หลังบวชใหม่ มันไล่พญาอยู่นะ มันใจ๋ มันหยังก็เปิ้นว่ามีหั้นกำนะ มันยังเป๋นคนตี้เป๋นผ้าขาวอะ ลองกะ ลองมันใหญ่มากะ โอ้โห มันตึงลึกมา อ๋อ ว่าหยังมันตึงลึกมาเนี่ย มันใหญ่มา มันตึงลึกนะ มันอันน่ะ มันเป๋นนิสัยอย่างก่อนตู้ว่านี่ แต่ไปถือเนี่ย กะเดียวมันป่นขอดมันก็ดีอะเนาะ พอกึ๊ดว่า เฮาเจ้าข้าตังหลายเนี่ย ตุ๊กป้อตุ๊กแม่มันเป๋นอย่างอี้อะเน่อ ฉะนั้นก็จะไปลืมกั๋นเนาะ กึ๊ดตึงมื้อตึงวัน กั๋นเฮากึ๊ดอันนี้นะ กึ๊ดถึงข้อคติธรรมอันนี้นะ เฮาจะได้ปรุงตกเน่อ ปรุง มันจะปรุงหื้อเข้านะ เฮาจะปรุงจิตปรุงใจ๋ต่างๆ เฮาควรกึ๊ดพิจารณา อภิณหปัจจเวกขณะห้าเนี่ย หนึ่ง ควรตี้ว่าจะพิจารณาตึงวันตึงวันเน่อลุงเน่อ ว่าเฮามีความแก่เนี่ยเป๋นธรรมดา บ่ล่วงป๊นความแก่หยังไปได้ เอ้ย เฮากึ๊ดผ่อ เอ้ย เดินนำมาตึงปุง เฮาแก่ไปตึงมื้อตึงวัน ความแก่เนี่ยมันคืบคลานเข้ามา ดูว่าเปิ้นว่าตั๋ว เรียกว่ามรณะภัย ภัยเงบนะ วันเดือนปี๋มันผ่านไป ผ่านไป มันนับอายุเฮาไป เรียกว่า กาละเนาะ กาละ พักการ เดี๋ยวก่อนเน่อ อันนี้เปิ้นมาหลายเตื้อ เดี๋ยวเน่อ เจริญปอน 0 8 โอ้ นั่นเต๊อะ 2 621 นี่นะ นำปายมันน่ะ โทรมาอยู่จ่ายๆ นึกว่าวิทยุตุ๊ลุงดังไงกะ เต็กไปฮับสายก็ว่า หมายเลข 08 นี่สายหมอกเจเจ เจเจก็เอ้ยนี่ เอา อันนี้ เนี่ยก็ 004 อะ 08 เนาะ 408 ก็นะ กดฮับก็ 08 เอาได้โทรปิ๊กอะ อันนี้มันโทรปิ๊กเด้อ ตุ๊ลุงว่ากำไว้ก่อนเนาะ อภิณหปัจจเวกขณะห้านะ พิจารณาตึงวันตึงวันนะลุงเน่อ เฮามีความแก่ไปเป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้นะ ว่านี่ เฮายังม่วนกั๋นอยู่เนาะ ว่านี่วันศีลเปิ้นมาวัดกั๋น ตี้วัดพระธาตุดอยน้อย ตุ๊ลุงนับผ่อกู้ศีลน่ะ ศีลนี่มีอยู่ 30 คน ศีลแล้วนี่มี 32 สะเตยกว่า 20 ปาย ศีลนี่มี 30 คนนะ ก็หน้าเดิมนั่นแหละ ศรัทธาญาติโยมนะ คนหน้าเดิมนั่นแหละ เนี่ย ศรัทธาพิจารณาตึงวันว่าเนี่ย โอ้ ยังได้กิ๋นข้าวกับศรัทธา ว่ายังแควนได้แหมกิ๋นเนี่ยกะ ห่อนึ่งก็มี แล้วก็ว่ามันเป๋นอดีตไปแล้วนะ พูกก็ยังอนาคตะยังมาเตื้อ เอาวันนี้ไปก่อน พิจารณาตึงวันตึงวันเน่อ วันนี้เฮาก็มี เฮาก็ความแก่ก็มาเยือนเฮาแล้ว สอง ข้อสองเน่อ เฮาควรพิจารณา พิจารณาตึงวันตึงวันว่าเฮามีความเจ็บไข้เป๋นธรรมดา บ่ล่วงป๊นความเจ็บไข้ได้พยาธิไปได้ ความเจ็บความเป๋นนี่นะ ศรัทธาเอ้ย เมื่อก่อนนี่คนเฒ่าบอกว่า พยาธิไผพยาธิมัน เนี่ย พยาธิไผพยาธิมัน อย่างว่าเปิ้นว่า กันปอก็ดี แม่ก็ดี เป๋นมานอนแตบอยู่ตี้สะลีเนี่ย อุ้ย แม่ก็เป๋นเมินแต๊เน่อ เป๋น 5 ปี๋ 6 ปี๋ เอ้า ปี้ย่า อี่แม่ ปี๋นี้เนี่ย ข้อยขอเป๋นแตนกำลอง อี่มันก็บ่ได้ ศรัทธา กันยกหนักยกหนองหาม อันนั้นอันนี้จ้วยกั๋นได้ แต่ว่าพยาธิพยำมันของไผของมัน จงยอมรับเต๊อะลุงเอ้ย เนาะ อย่างตุ๊ลุงเนี่ย มันเจ็บหัวเข่าเนี่ย จาดแล้วปางหลังอาจจะได้ไปหักขากบ มันไม่แน่คือเนาะ เปิ้นว่ากั๋นนี่ เอ๊ะ หักขากบจาเนี่ย มันลุกก็โอย นั่งก็โอย แต่ก็เอากูนลุกก่อนอย่างโง่อะ เนี่ย ความเจ็บไข้ได้พยาธิ พยาธิพยำนี่มันของไผของมัน ศรัทธาญาติโยมตังหลาย เนี่ย เปิ้นตึงว่านะ เฮาไปแอ่วโฮงยาเนี่ยหลวง ไปแอ่วโฮงพยาบาลเนี่ยนะ หันเปิ้นปุถุสาย สุกหูดัง สุกปาก ปิ้นพะลุงพะลังนะ เฮาจะกึ๊ดเถิงสภาพเฮาเลย โอ้ เฮานี่ปิ้นดีแล้วเนี่ย ปิ้นดีแล้ว เปิ้นตี้นอนตี้เตียงหาดู แล้วก็ฟังเนี่ยดังบอด บอด บอด ปิ้นดีดูแหละนะ ตุ๊ลุงเกยไปเฝ้าไข้ใก้เตียงนะ ไปเฝ้าไข้ใก้เตียง โตย ไปเฝ้าโตยตุ๊ปอ ตุ๊ปอเปิ้นปิ้นเนาะ เมื่อคืนมาตุ๊ลุงก็ลุยลายไปนอนบนเตียงอะ บ่ต้มคืนมา เอาละนี่หมอจะมาฉีดยาแล้วนี่ โห ก็โหว่าตุ๊มันจะปิ้นหยัง มันเป๋นหยังมานอนอยู่บน นอนลุ่มไม่กะ จะฉีดยาเอาแล้ววะ นะ บุญได้ฉีดยาฟรีกั๋นนะ แต่หากโกอยู่นี่แหละ โกคิมเอ้ย เนี่ย เจ็บไข้ได้พยาธิมันมีเหมือนกั๋นหมดอะลุงเอ้ย พ่องก็เจ็บหลัง พ่องก็เจ็บแอว พ่องก็ปิ้นโรคอันนั้นโรคอันนี้นะ โรคภัยไข้เจ็บเนี่ย มันตึงมาเบียดเบียนเนาะ ของไผของมันนะ ไผมันเจ็บมันปิ้นเนี่ย ปิ้นดีตี้สุดนะลุงเน่อ นะ อโรคยาปรมาลาภา ความมีโรคภัยไข้เจ็บเนี่ย ปิ้นลาภอันประเสริฐแต๊ๆ เน่อลุงเอ้ย มันได้เจ็บได้ปิ้นอย่างเนี่ยนะ ถึงว่ามีเงินมีคำก็ต๋ามเต๊อะ มันตึงโมนแหละ โมนอกโมนใจ๋ เฮามีพยาธิเนี่ยนะ ลองกะ ลองมาเจ็บกะ เจ็บต๊องกำยังกายนะ มันตึงบ่ได้ใค่มีหยังแหละนะ ตึงบ่ได้ใค่มีหยังแหละ มันตึงมันเจ็บอะ มันโมนอะเนาะ ข้อที่สาม เฮาควรพิจารณาทุกวันทุกวันว่าเฮามีความตายเป๋นธรรมดานะลุงเน่อ บ่ล่วงป๊นความตายไปได้ ใผจะรอดข้ามไปไหน ว่าเปิ้นว่าโตอะนะ ชีวิตเหมือนการเดินทาง ปองก็เตียวได้เป๋น 70 80 90 กิโล ปองก็ได้ 5 กิโล 6 กิโลก็เหนื่อยเหลือเกิน ก็เลยพักยั้งชั่วกาลนาน เฮาจะเตียวไปฮอดเถิงไหนบ่ฮู้แต๊ จะเตียวไปเถิงไหน อายุ 20 30 40 50 ปี๋ มันบ่แน่นะ ศรัทธาญาติโยมเนาะ บางทีนี่ก็มันลงกรรมไป อย่างเปิ้นจิเตนน่ะ เตนนี่จะดับมีสี่อย่างโด หนึ่ง โกมไว้ดะ โกมหรือว่าตะเกียงเนี่ยนะ หนึ่ง น้ำมันมันแห้ง น้ำมันมันแห้ง เจื้อเพลิงมันแห้งนะ ก็คือว่าต๋าย อันนั้นต๋ายเสี้ยงฝังอายุแต๊ๆ น้ำมันมันแห้ง มันเปิ้นหมดอายุ หมดห่อข้าวเอ้ยเนาะ 80 90 100 100 ป๋ายก็มี เปิ้นหมดห่อข้าว หมดบุญ เปิ้นก็ไปสู่โลกไปน่ะ นะ แล้วก็อันเตนดับกลางคันก็ลุมมาปัด ก็คืออุปัตวเหตุเนาะ เรื่องรถเรื่องลาค่ะ อันนี้เปิ้นเรียกว่าต๋ายลงกรรมนะ ต๋ายก่อนวัยอันควรนะ ไปประสบอุบัติเหตุ เตนมันดับกลางคันคือลุมมาปัด ก็คืออุบัติเหตุนั่นเอง แล้วก็โกมมันดูดน้ำมัน มันบ่ขึ้น มันมอยไปมอยไป มันก็จะดับ หมายความว่าไส้มันโพ่ โกมนั่นนะ ไส้มันโพ่ มันดูดน้ำมันบ่ขึ้น เหมือนกับคนเฮาเป๋นพยาธิเนี่ยหลวง มันเป๋นพยาธินะ มาเบียดเบียน บางพ่องก็เป๋นดีอินดูแต๊ๆ หลวงเอ้ย ตุ๊ลุงก็เป๋นกำลังจิตกำลังใจ๋หื้อเน่อ เปิ้นนอนติดตั่งติดเตียงนี่นะ ก็เอาวิทยุเป๋นกู่นะหลวงเน่อ เนี่ย สาเหตุสามอย่างนะ ศรัทธาญาติโยม เฮาต้องกึ๊ดไปตึงวันตึงวันว่าเฮามีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ เปิ้นก็ต๋าย เฮาก็ต๋าย เจ้าฟ้ามหากษัตริย์ก็ดี คนกวาดถนนเถิงคราวต๋ายเหมือนกั๋นหมด ใผจะไปรอดข้ามไปตี้ไหนนะ เอ๊ะ เดี๋ยวก่อนเน่อ อันนี้เปิ้นมาหลายเตื้อนะ วิทยุมันดังอะ เจริญปอน นมัสการครับ น้องกบเพื่อนน้องเบลนะครับผม อ๋อ ตุ๊ลุงอู่อยู่เน่อ น้องกบเน่อ อ๋อ พอดีกำลังมาจากต่างจังหวัด กำลังจะนอน ไปโทรทักทายก่อน อ๋อ ไปต่างจังหวัดมากะ ไปสุโขทัยมา อ๋อ สุโขทัยระทม กำลังมาถึงนี่กะ เออ เป๋นหยังอะเนาะ อยู่ดีมี ครับ บ่ได้ฟังตุ๊ลุงหลายวัน เป็นอาทิตย์เลย อ๋อ โทรหาแหนหน่อยครับผม ครับ โอ้ เดี๋ยว อยู่ดีมีสุขอะเด้อ อ๋อ ไปเป๋นหยัง เป๋นหยัง เป๋นหยัง ขอบคุณน้องกบเน่อ อันนี้น้องกบเพื่อนน้องเบลเน่อนะ ขอบคุณ เปิ้นไปต่างจังหวัดมา ไปสุโขทัยมา กำลังมาถึงเนี่ยก็เลยโทรหาน่ะ เปิ้นคิดถึงกะ คิดถึงว่าเปิ้นได้ฟังหลายวันน่ะนะ ขอบคุณน้องกบเน่อ อ้าว ข้อต่อไป ข้อที่สามเจ้าเนาะ ควรพิจารณาทุกวันทุกวันว่าเฮามีความต๋ายเป๋นธรรมดาเนาะ บ่าเดี่ยวนี้นะ ศรัทธาญาติโยม เป๋นง่ายต๋ายง่าย ตุ๊ลุงก็เป๋นตี้ผ่านนะ โอ้ ก่อนนี้นักประชาสัมพันธ์นี่มีนักนะ ศรัทธาญาติโยมตังหลาย เป๋นครูบาอาจ๋ารย์ของตุ๊ลุงเนี่ย โอ้ หลายกำแล้วกะ เปิ้นเป๋นนักอู้นักจ๋า นักประชาสัมพันธ์ งานศพงานปอย งานฉลองเข้ากรรมหยังต่างๆ ยกตัวอย่างเป๋นต้นว่า อย่างปี้หนานหลอดเขาก็ดี ตุ๊ปี้หลอดเขาก็ดีนะ อยู่ตังฝางบนนั้นก่อนน่ะ แล้วก็ตังท่านปี้หนานวิชาญชัยมัง อันนี้ก็เป๋นป้อครูเก่าตุ๊ลุงนะ ก็ลุ่มหายต๋ายละไปอ่ะ แล้วก็มีทำลายตุนเน่อ ท่านพระครูตุ๊ปี้มหาแดง วัดพระธาตุดอยหล่อนี่แถมเนี่ย ตุ๊ลุงคบแถวตุ๊ปี้จงปู้นนะ ตุ๊ปี้จงตี้เปิ้นอยู่วังดินน่ะเนาะ แต่ตอนนั้นตุ๊ลุงยัง โอ้ บ่จ่างกล่าวหยัง แต่ว่าก็ไปฉุกคิดนะ ว่า โอ้ ก็ตุ๊เจ้าตังหลายนี่ เฮาก็บวชเฒ่าบวชใหม่เนาะ ว่าเปิ้นยังมาอู้โม่นำเลยอะ ไปอู้ดีนำเลยอะ มันเป๋นก๋ำลังใจ๋ว่า ตุ๊น้าเนาะ ตุ๊น้าท่านพระครูกิตติญาณพิสิทธิ์นะ ตุ๊น้าเกิด นะเนย เมืองย่ำเห็นเปิ้นพ้องเนี่ย เป๋นเนี่ยจุดประกาย ตุ๊ลุงก็เลยอัน กอยอู้กอยจ๋าเปิ้นนะ อันนี้แคบไผ่เนอะนะ แคบไผ่ละไว้เนี่ย อันนั้นประกาศทางแคบหายอะ ไต่เต้ามานะเนาะ อันนั้นศรัทธาญาติโยมตังหลาย ชีวิตคนเฮานี่มันบ่แน่นอน ปิ๋นง่ายต๋ายง่ายก็มี แล้วก็อยู่ยากต๋ายยากอีกก็มีนะ ศรัทธา บางคนแลมปี๋แลมเดือนแลมวัน ปิ๋นปี๋ ปิ๋น 5 ปี๋ 10 ปี๋ก็มี เปิ้นก็นอนติดต่างติดเตียงนะ ก็คือว่าเฮายังหมดกรรมหมดเวร เฮาก็อยู่กั๋นไปอะ เอาข้อตี้ 4 ไปเลย ดูติ๊กไว้จะหลายนะเนี่ย มันว่าแต่หื้อหมดเนอะ กะมันแตนก็แรงบึด ข้อตี้ 4 ควรพิจารณาทุกวันทุกวันว่า เฮาจะต้องปัดผากจากของตี้เฮาฮักเฮาชอบใจ๋ทั้งหมดทั้งสิ้นไป เนี่ย เนี่ย ศรัทธาญาติโยมตังหลาย จงปลงเต๊อะ หยังก็ต๋ามมันจะอยู่ตวยเฮาตลอดกาลนี่มันมีนะ แม้แต่ป้อแม้แต่แม่ ก่อนตุ๊ลุงก็กึ๊ดนะ ป้อแม่ยังอยู่นะ กึ๊ดว่า เออ สักวันนึ่งเปิ้นก็ต้องไปจากเฮา เนี่ย ป้อก็ไปก่อนเนี่ย แม่ก็ไปกำลุน แล้วเฮาไปไหนก็จะเป๋นอมตะก้าวก็ไปอยู่ ก็เมื่อใดบ่ฮู้ ระหว่าง 7 วันนี่นะเนาะ ความต๋ายนี่มันไม่มีนิมิต ไม่มีเครื่องหมาย มันมีนะ บางคนนั้นก็หันกั๋นตอนเจ๊า เออ เตงมาต๋ายไปเห บางคนก็หันเมื่อกลางวัน แลงมา เออ จะกิ๋นข้าวกับลูกกับเมียต๋ายไปเหอะ บางคนก็คืนมาหลิ้นหยอกกับลูกกับเมีย อู้โมนกั๋น เยาะหยอกกั๋น เป๋นตี้โมนอกโมนใจ๋ คืนเจ๊ามากระด้างเกิกเดิกเนี่ย มันไปแน่จะใด จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย มันเป๋นธรรมดาเน่อลุงเน่อ นะ ต้องปัดผากจากกั๋นไป กั๋นเปิ้นก็เฮา มันบ่แน่นอน ความต๋ายหรือว่ามรณะภัยมันจะมาต่อยตูเฮาบ่ได้ บ่ฮู้นี่จัด อันพญามัจจุราชนั่นน่ะ ความต๋ายมันมี มันต้องโกนะลุงเน่อ ต๋ายนะ คะแนนว่าเฮาเกมมันเข้าหอเฮาไว้ดีๆ เน่อ นะ เกมเข้าหอหรือว่าปาไทยังนะ ทำบุญไปเต๊อะนะ เอาผ่อลอ ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ย อันทำบุญทำกุศลไปแล้วก็สวรรค์วิมานเป๋นตี้จั้งอะเน่อ เนาะ ต๋ามเฮาได้ฟังธรรมนี่นะ ต้องปัดผากจากกั๋นแน่นอน แม้แต่ของฮักของหวงเฮาก็ต๋ามเต๊อะเนาะ บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อย หมาก็ดี หมานี่ เฮาเลี้ยงมัน เฮาก็ฮักมันนะ มันก็ฮักเฮานะ ตุ๊ลุงนี่กั๋นไปไหนมานะ ขึ้นบุญดอยมา คืออยากจะลงรถ แล้วซ้ำเตอก็มันจะเป๋นรถใหม่เปิ้นนะ มันมาโดดใส่เฮาอะ คืออยากจะลงนะ มันโยด มันโยนใส่นะ อันไอ้จอกอเข้ามาเนี่ย มันมีไอ้จอกอ ไอ้ตูน ไอ้การ์ตูนนี่นะ แล้วมีไอ้กระท้อน แล้วมีอีแหลว อีแหลวนี่มันอีแพนด้า เดี๋ยวนี้ใส่จื้อหลิ้นว่าอีแหลวเนี่ยนะ แล้วก็มีไอ้ดาว ไอ้ดาวทอง มีห้าหกตั๋วกั๋นนะ แล้วก็หมาเฮานี่มันพันธุ์เลวๆ ด้วย มันเป๋นเฮิ่น เอาเครือข้าวเจ้าเน่อลุงเน่อ เอาเครือข้าวเจ้ามาตุ๊บๆๆ แล้วก็ลอกเอาอันเปิกมันเนี่ยนะ มามัดคอมันน่ะนะ ข้าวเจ้านี่ดีนะ ไม้ข้าวเจ้า ฮู้จักอะลุง เวลาเล้าไก่เฮาปีนไฮ่เนี่ย เต็ดมา เต็ดมา เอาไปไว้หั้น ปู้นไฮ่หนีหมดอะ บอกพระตำหายาปู้นเน่อ แล้วก็ข้อตี้ 5 สุดท้าย ควรพิจารณาตึงวันตึงวันว่าเฮามีกรรมเป๋นของตั๋ว เฮาทำดีจักได้ดี ทำโซจักได้โซ อันนี้แน่นอนอะ กรรมนี่มันเข้ามันออกไผเน่อ กรรมนี่นะ บางคนเฮาก็ว่า โอ้ เปิ้นยังมาอั้นล้ำเหลือ อย่างวันนั้น ท่านพระมหาเปิ้นเล่าอะ เปิ้นเป๋นคนนอนวัดนอนวาแต๊ๆ นี่เนาะ เปิ้นนอนวัดนอนวาแต๊ๆ นี่ โอ้ เป๋นว่าโดนเปิ้นบุบเปิ้นฆ่า มีป้อจายคนนึ่งเนี่ย เปิ้นมาจ๋ำศีลภาวนานอนในวัด แล้วก็คืนมาเปิ้นออกไปปัสสาวะตังนอก ปรากฏว่าเจ้าบ้านไล่โจรมา ไล่โจรมาก็มันไปลักเข้าของเงินทองแก้วแหวนแสนสิ่งเปิ้นเนี่ยกะ มันโจรอะเนาะ มันโจรละ มันจุนละ มันก็เลยเอาอันปกเงินปกทองน่ะ โหงใส่คนเฒ่านอนวัดน่ะ แล้วมันก็หนีไป เจ้าบ้านไล่ตวยมาติดๆ ก็ไปหันปกอันน่ะ หันของกลางน่ะ โอ้ย มือถือสาก ปากถือศีล ไปว่าเป๋นคนขี้ลักอะ เนี่ย ไปบุบคนเฒ่าน่ะจุนต๋าย กรรมโน ศรัทธาญาติโยม ปะโถ คนก็โจทนากั๋นไปตึงตำบลน่ะ โอ้ คนเปิ้นนอนวัดนอนวาแต๊ๆ นี่ไปบุบไปฆ่าเปิ้นเนี่ย อั้นล้ำเหลืออะ พระพุทธเจ้าเปิ้นก็เลยมาตรัสว่า อันมันก็สมควรแล้ว อันนี้เป๋นกรรมจัดแล้วปางหลัง สูเขายังฮู้น้อยไป เนาะ จัดแล้วปางหลังเนี่ย คนเฒ่านี่นะ เกยเป๋นป้อนานะ เกยไถนา ไถนาติ๊กติ๊ก ตึงไปวัดไปวา เปิ้นจ้วยงาน งานบ้านศพก็บ่ไป ไถนาติ๊กติ๊กอะ ป้อนาเนี่ยนะ มีควายปู้โตงดู ควายปู้ก็ไถนาไป ปุโต ขวา ขวา หุ้ย หุ้ย ไล่โง่นี่ หุ้ย ไล่ควายนะ หุ้ย หุ้ย กันว่าหื้อมันจอด ยอ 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 เนี่ย ยอ เนี่ย ปิ๊ก ปิ๊ก เนี่ย มันก็ฮู้ ลูกควายนี่ฮู้นะ ก่อนนี่เปิ้นไถนานี่ เจิกปัดตางขวา เปิ้นจะมีขวา ขวา มันก็มาขวาน่ะ แล้วก็มันจะมีกาผักซ้ายน่ะ เจิกปัดนี่นะ ซ้าย ซ้ายนะ เอาไว้หวายอะ ก่อนไอ้ตัวน้อยนี่มันแป้การได้ว่าได้เนาะ ไถนากะ ถึงตี้แต่นาคันนาเนี่ยมันยกไหว ลิ้นเวิงมันหมดอะ บ่โดน ควายนี่ก็แฮงแต๊แฮงว่า บ่โดนนะ แต่นาคันนาจนเวิง มัน พึดเดียวอะ รถเสือเฒ่าอันอีปอเดือดร้อนนี่ บ่โดน แล้วก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงอู้ถึงไหนอะ พิจารณาตึงวันตึงวันว่า เฮามีกรรม อู้ถึงอันคนเฒ่าน่ะ คนเฒ่าตี้โดนบุบน่ะนะ พระพุทธเจ้าก็ว่าจัดแล้วปางหลังมันปิ้นปอนนา ไถนาติ๊กติ๊ก ควายก็ใค่ปด ใค่ปดนา แต่เจ้าหมูเปิ้นปดหมดแล้วนี่ มันก็ใค่อยากกินหญ้ากินน้ำเนาะ ควายปู้นั้นน่ะมันก็นอนกิ่งเกิกกิ่งเกิก ปู้โตแอกไถ เอาแอกไถเต้ฟืนนั่นนี่ คนเฒ่าป้อจายนั้นก็ปู้โตบุบก็ได้ ลุกอะ ลุก ลุก มันก็บ่ลุกอะ ควายเนาะ มัน เปิ้นเลยย่างกันหมดแล้วนี่ มันบ่ได้ย่างนี่เอกอะ เจ้าหมูเปิ้นปดแอกหมดแล้วนี่ มันบ่ปดอะ เอาเฟืองมาว่าหลวง เอาเฟืองมาปก ปกควายว่ะ มึงลุกกา มึงลุกกา ไอ้ปู้หลับหวานนี่ ปู้หลับหวานนี่ มึงลุกกาเนี่ย เอาเฟืองมาปกแล้วปอกกัดไป จิไฟใส่ ควายตัวนั้นก็ตายนะ ควายตัวนั้นก็ตาย อันนี้ทำอย่าง อันนี้กาบ่นี่แด้ อันนี้แม่กาบ่นี่ คนเฒ่านอนวัดนี่ทำอย่างนี่สุมาเด้อ มันว่ากรรมต่างกรรม คนเฒ่าคนนี้ตี้เปิ้นเอาอันคำมา เอาของกลางมาไว้หั้น แล้วก็เจ้าบ้านมาหันใส่หมด ตบมือถือสาก ปากถือศีล บุบเปิ้นจนตาย แล้วเขาก็โจทนากับคนนอนวัดนอนวาแต๊ๆ อย่าหื้ออย่าโดนบุบโดนฆ่า กรรมเนอะ ศรัทธาญาติโยม จัดแล้วปางหลัง อันนี้เป๋นนายด่านโน่ เป๋นนายด่านผ่านประตู เวลาว่าใผจะไปตี้ไหนเข้าออกในเมืองนี่นะ มันจะเกิดด่าน จะหื้อผ่าน หื้อผ่าน มันก็มีตี้เปิ้นหั้นเนาะ นี่นะ มีผัวกับเมียเนี่ย เปิ้นจะเข้าบ้านเข้าเมืองมา แล้วก็หันเมียเปิ้นงามเหมือนกั๋น หันเมียเปิ้นงามก็เลย หันเอาอีกดีกว่า มื้อไปเดี๋ยวนอนนี่เกินคืนเนี่ย มันค่ำแล้วอีกอะ ตกคืนมาแล้วลักหล่อมแหลม เอาแก้วแหวนเงินทองไปใส่หื้อผัวเปิ้นว่า แล้วตกผูกมาก็เอะอะโวยวาย หาว่าอันโคเปิ้นหายอันน่ะ หมดโทรไปว่าไปคูนผ่อมัน หมอนี่ลักแล้วเนี่ยนะ มึงเป๋นโจรกั๋นแหละ บุบเปิ้นจนต๋ายอะ แล้วเอาเมียเปิ้นไปว่ะ เนี่ย อันนี้กรรมจัดแล้วปางหลังนะ ศรัทธานะ เป๋นกรรม ทำเตือนนะ ศรัทธาญาติโยมเฮาผ่อนะ โอ้ คนนี่มันน่าจะเป๋นอย่างอั้น มันน่าจะต๋ายอย่างอี้ ในอดีตชาติเปิ้นจะเป๋นจะหื้อบ่ฮู้เนาะ สร้างกรรมสร้างเวรอย่างใดมา กรรมนี่มันโตยมา มันเศษกรรมมันโตยมานะ อย่างโมคคัลลานะกะ กัมมุนาวัตติโลโก มีคนเฒ่าแม่ญิงอย่างตุ๊ลุงอู้หลายเตื้อ เจ็บปิ่นยินอุ่นนะ ลูกสาวก็ขึ้นๆ ลองๆ ผอมก้อยว่าเขาเดือด ก็เมืองย่ำพ่อแม่เมือง ซักผ้ายีสีผ้าเยียว มันจะมากินๆ แอวๆ อีกด้วยเนี่ย ไอ้นะ เขาเดือดมัน แม่มันก็บอกว่ามันจะไปเดือดมาเด้อ อันนั้นมันเปิ้นยอมรับดอก อันนี้มันเป๋นกรรมของป้า เมื่อก่อนป้าก็เยียะแม่ป้าอย่างเอี้ยนะ อันนี้เปิ้นยอมรับกรรมนะ กรรมมันมาตอบเดียวนะ ฉะนั้นนะ ญาติโยมทั้งหลายนะ ใผทำกรรมกับพ่อกับแม่นี่นะ มันต้องรอจาติหน้านะ มันถึงจาติเนี่ยเนาะ เปิ้นมีเบ็ดเตล็ดด้วยนะ ข้อหนึ่ง พิจารณาสังขารของตนว่า เฮาจักต้องล่วงโรยแก่เฒ่าชราไปทุกขณะ ทุกขณะเนาะ ตุ๊ลุงเฒ่ามาเกือบชั่วโมงแล้วเนาะ ตั้งแต่ตี 3 มานะเนาะ อย่าไปมัวลุ่มหลงว่าเฮายังหนุ่มยังสาวอยู่ นี่ สอง ความเจ็บป่วยเมื่อยไข้ได้พยาธินี่มันเป๋นธรรมดากู้กับชีวิตนะ ว่าสัตว์สิ่งหิ่งห้อย เฒ่าแก่แหล่หมอนมา มันก็มีการเจ็บการต๋ายอย่างเอี้ยนะ สาม ความต๋าย ความต๋ายนี่เป๋นวาระสุดท้ายของก๋านมีจีวิต บ่มีจีวิตใดตี้จะหลีกเลี่ยงได้ แต๊กะเนาะ เมื่อเถิงคราวต๋ายเนี่ยมันต๋ายหมด ขนาดกอดคอพระเจ้าหลวงในวิหารก็ยังต๋ายอยู่ ก็เวลามันต๋ายจะหื้อมาก็ตึงมันต๋าย ขนาดว่าฆ่าตั๋วเก่านี่มันยังบ่ต๋ายเตื้อ เวลามันจะต๋ายแต่กำเดียวน่ะ มันตึงต๋ายนะ เปิ้นตึงว่าลอนะ เมื่อบ่เถิงคราวต๋ายก็บ่วายชีวาแวบ รถบดหนีบจุนแปบก็บ่เป๋นหยัง รถบดหนีบจุนแปบบ่เป๋นหยังว่า แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายวายชีวัง ต่อเฟืองตังถูกตี๋นก็มาดิ้นต๋าย นี่ คำเวลามันจะต๋ายนะ น้อยเดียว ข้อตี้สี่ไปเลยโยม ก๋านพลัดพรากนะ ก๋านพลัดพรากจากสิ่งที่เรารักเราชอบใจนั้น เป็นสิ่งธรรมดาที่เราจะหลีกเลี่ยงไม่ได้ มันพลัดพรากเหมือนกั๋นหมดละ ศรัทธาญาติโยมตังหลายนะ พลัดพรากของฮักของหวงเฮา มันจะอยู่กับเฮาตลอด อย่างมือถือนี่ ตุ๊ลุงตึงปุ๋งอะ สักวันมันตึงหายนะ ตุ๊ลุงมันขี้ลืมยะ สักวันมันตึงหายแน่นอนอะ ตึงปุ๋งอกปุ๋งใจ๋ก่อนนะ ก๋านถ้าใผโทรมานะ ก๋านเวลาตุ๊ลุงฮับสายก็เรียกว่าบริการรับฝากข้อความนี่นะ หายไปแล้วเน่อ มันหายไปหลายเตื้อแล้วนะ ซ้ำเตื้อเอาไว้ห้องน้ำพุ้นน่ะ แต่วันกับคืนพุ้นน่ะก่อนนะ ปวด เอ๊ะ มันเอาไว้ตี้ไหนนะ เป๋นว่าเอาไว้หิ้งตี้อันเอาไว้สบู่หยังพุ้นน่ะ เอาค่อมไว้แล้ว อันหยังมาปกๆ ไว้หั่นว่า นั่น ก็เป๋นเจ้าห้องน้ำส่วนตั๋วบ่มีพุ้นนี่ แถมอย่างนึ่งเน่อ ข้อตี้ห้าสุดท้าย กรรมเป๋นของตนนะ กรรมเป๋นของตน กระทำกรรมใดย่อมได้รับผลของกรรมนั้น แน่ อันนี้แน่นอนกั๋นเนาะ เป๋นกรรมนะ อย่างป้อจายตี้เปิ้นนาบโตษว่าเปิ้นลักทองน่ะ เปิ้นลักทอง ไปฆ่าเปิ้นต๋ายแล้วเอาเมียเปิ้นไปอะ แถมจาตินึ่งก็ ขนาดมาฮักษาศีลนะ หลวงเนาะ ขนาดมาฮักษาศีลเนี่ย มานอนวัดนอนวาเนี่ย ยังโดนบุบต๋ายอะเนาะ มันเป๋นแน่จะหื้อ กฎแห่งความสุข ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงก็ติ๊กไว้หลายอย่าง ทีแรกว่าจะเตธรรม มันไปแตนน่ะ มันฝอยตางอื่นไป เดี๋ยว ทีแรกว่าจะเตธรรม ปี๋นี้นะ มันแรงเปิ้นก็เตด เอาอันนี้กำนึ่งกั๋นเน่อ ศรัทธา แต่ปางก่อนนะ ผลของกรรมเหมือนกั๋นเน่อนี่นะ ผลของกรรมเหมือนกั๋น ศรัทธาญาติโยมเฮาผ่อก่ะ จาติแล้วเนี่ย เพราะเหตุใดจาตินี้เฮาถึงมีบุญมีวาสนาบารมีนะ เป๋นใหญ่เป๋นโต เป๋นตำรวจทหารกำนัน เป๋นนายกอะ อี้นะ เป๋นผู้นำชุมชนอย่างนี้นะ ทำไมถึงเฮามีบารมี เป๋นนายนำหมู่นำคณะอี้นะเนาะ เปิ้นบอกว่าผลจากจาติแล้วนี้ จาติก่อน เฮาเกยเคารพผู้หลักผู้ใหญ่ ผู้อาวุโส เมธีนักปราชญ์ นี่นะ ศรัทธานะ อย่างเยี่ยมก่อนนั่นนะ เดือนจีปี๋ใหม่ ปี๋ใหม่เมืองเดี๋ยวนี้ โอ้ เฮ็ดเก่าฮ้อยเดิมเฮาก่อนนะเนาะ เข้าพรรษา ออกพรรษา เดือนจีปี๋ใหม่ เปิ้นจะไปสุมา สุมาคนเฒ่าคนแก่ สระเก่าดำโหโล ตุ๊ลุงก็ยังไปกับเปิ้นอยู่นะ มันก็เป๋นอาน้อยนะ ไปบ้านป้อหลวงเมืองกะ ไปบ้านป้อหลวงเมืองนี่ โต คนเต็มนั่นน่ะ เปิ้นก็ปันปอนเน่อ ศรัทธาเนี่ย เปิ้นปันปอนอย่างตุ๊เจ้าปันปอน อันปันปอนโฮงไอ้กะ การอายุวัณโณสุขังพลัง ก็ลูกหลานก็เอาเข้าไปกำนึ่ง แล้วหมู่ใหม่มาแถม อย่าเปิ้นตางก็เข้าโฮงอันน่ะ ศรัทธา คนในกุ้มวะกุ้มวะแหละ โอ้ ขึ้นได้มันแห้งเน่อ แล้วเดี๋ยวนี้มันไปไหนหมด ลูกหลานก็ยิ้มเยะอ้านเยี่ยมสืบตามไปนะ ก่อนนี้เปิ้นสระเก่าดำโหเนี่ย ตุ๊ลุงนี่ 7 ตี 8 ตีกั๋นเนี่ย ไปขอปอนคนเฒ่า มึงเป๋นลูกใผบ่ะ คนเฒ่าบ่อยากถามเลยนะ แต่ตุ๊ลุงมันจะว่าเป๋นคนเย่งเปิ้นฮักเนี่ย ผมโหเนี่ย ผมจะอย่างอี้แหละ ปวดโอ้โห ฮิปปี้อย่างคาราบาวอะกะ เย่งคนเฒ่าจ้างอะเนาะ อันนี้อันนั้นเด้อ ศรัทธา ตาปางก่อนเนาะ แต่ปางก่อน หากว่าบุคคลผู้ใดเกยไปเคารพนับถือ นบน้อม ในคนเฒ่าคนแก่ คนเฒ่าชราเนาะ ไปสักการะปู๋จา ไปไหว้ไปสา ขอลาภขอปอนหื้อเปิ้นมัดตี๋นมัดมือนะ หื้อความเคารพนับถือยกย่อง หื้อในนักปราชญ์ก็ดี ราชบัณฑิต หรือว่าผู้ฮู้ทั้งมวลนะ โดยการหื้อความเคารพนับถือ ตี้มีอยู่ในนิสัย ในความประพฤติอยู่เป็นนิจศีลนี่นะ ตี้บ่ได้เกยอันทำการใดๆ ตี้เป๋นการลบหลู่ดูแควนคนเฒ่าคนแก่คนชรา หรือว่าปฏิบัติตี้บ่ดีบ่งามหื้อกับคนเฒ่าคนแก่คนชรา หรือว่าบัณฑิตนักปราชญ์ คือมีความเคารพนับถือเปิ้น สะเกล้าดำหัวเปิ้นเนี่ยกะเนาะ ครูบาอาจารย์เนี่ยนะ ป้อแม่ก็ดี ในจาตินี้เนาะ เพราะว่าผู้นั้นเนี่ยเป๋นบุคคลตี้มีชีวิตตี้ยั่งยืนนานว่ะ เนี่ย ตี้ยั่งยืนนาน แล้วก็เต็มเปี่ยมไปด้วยบุญญาวาสนาบารมี เป๋นผู้ตี้มีคนเคารพนับถือ แล้วก็เป๋นคนตี้ว่าเป๋นผู้นำชุมชน ผู้คนทั่วไปล้วนแต่จะหื้อความเคารพนับถือ แล้วก็ยกย่องไปตลอด นี่ ฟังเน่อ อีกทั้งยังจะเป๋นบุคคลตี้มีสติ มีผญาปัญญาปราดเปรื่องโตย ได้ดำรงอยู่ในตำแหน่งฐานะอันมีเกียรติ มีศักดิ์ศรี และก็มีอายุมั่นขวัญยืนโตย จบ อันนี้มันมีภาพ ดูศรัทธาญาติโยมเนาะ เนี่ย ไปเคารพกราบไหว้คนเฒ่าคนแก่ ฉะนั้นจะไปลืมนะ ศรัทธาญาติโยมทั้งหลาย รัตตัญญูคนเฒ่าคนแก่เปิ้นฮู้ราตรีก๋านอยู่ยาวนานมา ว่าจะเป๋นป้อเป๋นแม่ เฮือนหลังใดบ้านหลังใด ถ้ามีคนเฒ่าอยู่นะ บ้านหลังนั้นจุ่มเย็นว่าเปิ้นว่านะ จุ่มเย็นเพราะว่ามีคนเฒ่านะ เปิ้นจะคอยดูแล ผ่อคอยดูแล ในเวลาลูกหลานเยียะบ่ใจ๋ใส่บ่ถูก เปิ้นก็จะบอกจะแนะนำ อย่าว่าจะไปสามไปแจม ไปแซมมาบ่นอยู่หั่นนะ บ่ใจ้นะหลวงเน่อ จะไปสามหื้อเขาเน่อ นะ ไปเป๋นปุ๋ยเหล็งหื้อเขาหั่น อย่าจ้างโหนะ ลุกมาเมื่อเจ๊าเปิ้นปอไปก๋านไปงาน สูเขายังนอนอยู่หั่นนะ นี่นะ ย่ำตื่นแต๊มเดียว จะมัน เขาเยียะก๋านหมอย วันค่ำ ก็เดี๋ยวมันตึงเวลาเขาตึงยกมาหื้อข้าวกินเด้ ทั้งเตื้อมันก็ได้กำลังใจ๋กับลูกกับเต้า เวลาลูกเนาะ เปิ้นก็โน้ทำก๋านทำงาน ป้อแม่เตื้อเป๋นแม่ เป๋นอุ๊ย เป๋นผญาตินี่นะเนาะ เป๋นผญาติผญำ กันไปอู้ม่วนเจ้าว่า แม่ แม่กิ๋นข้าวอะเนาะ กิ๋นข้าว มา มา อ้าปาก อ้าปาก มับ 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 เนี่ย เอาอกเอาใจ๋เนาะ โอ้ อันนี้ สมมุติว่าเปิ้นเป๋นลูกใป๊นะ แม่ วันนี้เองไปกาดนะ เจ้าไปกาดนะ ไปซื้อเห็ดถอบมา แล้วลิตร 200 ป๋ายก็ได้นะ เอามาต้มหื้อแม่นะ จิ้มพริกข่านะ เอา กิ๋น กิ๋นเนี่ย นี่เปิ้นก็กิ๋น ก็กิ๋นลำกิ๋นหวานกั๋นเนาะ ก็เดือนทำบางคนเนี่ย เขาก็น้ำพริกเอามาตำ อ้าว แม่ ข้าวไม่ได้กิ๋นเอ๋ เขาจะไปเยียะก๋านแล้วนะ มันไปกิ๋นลำเนาะ ก็คุมริ้วก็ได้ครับ มันไปกิ๋นลำ กิ๋นเอ๋เนอะ ปิ๊กมา หื้อ ข้าวกับน้ำพริกน้ำปูมีอย่างเก่า อีแม่ยังกิ๋นข้าว อีแม่มันอยาก ไอ้เฮ้ยเนี่ย ต๋ายเนาะกัน อีนะ จะไปว่าเปิ้นเนอะ เนาะ มันก็ได้กับกำลังจิตกำลังใจ๋ของลูกของหลานนะ เนาะ ฉะนั้นจะไปขี้จมขี้บ่น จะไปขี้จินะโลงเนอะ นะ ศึกษา เอาหื้อลูกหลานได้ฮักได้โหม ขอนมีเฮ็ดนะโลงเนอะ ได้เงินได้คำมาก็ขอหื้อ ได้เงินได้คำมันก็ขอหื้อ ก็เดี๋ยวก็โทรมาเนาะ ตุ๊ลุงก็บ่ใจ้ว่าหยังเนี่ย เปิ้นเต็กมาก็บ่เป๋นหยัง เอาเนี่ยดองกำหนึ่งเกิน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ติ๊กไว้แล้ว ติ๊กไว้แล้ว มันเป๋นจาใด เอาอันนี้มาว่าแถมกำหนึ่งเกินเนาะ นะ เจ้าตุ๊ลุงติ๊กไว้นี่ อ่ะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นกำอู้ม่วนหรืออู้หลิ้นกั๋นเนอะ ศรัทธาเนอะ แต่ก็เป๋นข้อคิดในธรรมเหมือนกั๋นนะ เฮาจะไปโก๋กั๋น อันนี้เปิ้นว่าคติธรรมความโก๋เนอะ นะ อย่างสัตว์สิ่งหิ่งห้อยมันก็โก๋คนนะ เสือเนี่ยมันก็โก๋คนนะ ศรัทธานะ มันว่าก่อนคนเฒ่าว่า เสือนี่ก็มาหันคนนี่มันจะหากิ๋นบ่ได้ไปอยู่ 7 วันเนี่ยว่ะ ก็มาหันคนนะ หมูกำหยังกำสัตว์ล่าเนื้อหยังต่างๆ ก็มาหันคนนะ มันจะล่าเนื้อบ่ได้เป๋น 7 วันพู้นน่ะเนาะ แล้วก็อันนี้ก็โกทำอย่างของอันพืชผักเนาะ เป็นคำมนต์เนอะ เปิ้นว่าคติธรรมความโกเนอะ หนึ่ง หญ้านี่โกเจ๊ก นี่ สอง เหล็กนี่โกฝรั่ง สาม สตังค์นี่โกคนไทย คนไทยใจดีนะ สี่ เสน่ห์จังไรโกพระ นี่ ห้า มานะโกมอญ นี่ หก ค้อนโกผู้หญิง มันวิจะใด มันเป็นจะใด อาจารย์นิพนธ์ ก็แต่เนอะ ศรัทธา อย่างข้อที่หนึ่งเนี่ยนะ หญ้านี่โกเจ๊กนะ เจ๊กเปิ้นผลิตมาติ๊กๆ อะ กำมอกโซนก็ไอ้น่ะ พ่นโด พ่นยาหรือว่าจากหญ้า จากกุง เลยหญ้าเลยโกเจ๊กนะ เหล็กนี่โกฝรั่ง เพราะเหตุใด ฝรั่งมันแปลงหมดนะ ศรัทธา แปลงเฮือบินก็เหล็กแต๊ๆ มันยังลอยได้อะเนาะ ฝรั่งนี่นะ เอาเหล็กมาประดิษฐ์อันนั้นอันนี้ แปลงรถ แปลงลา แปลงเฮือบิน เป็นเหล็กแต๊ๆ ลอยอยู่บนอากาศได้ สะเปายนต์เนาะ สะเปายนต์บนอากาศ เนี่ยเนาะ ศรัทธา ยานเปิ้นไปแผวโลกพระจันทร์ปุ้นมาแล้วเนาะ ฝรั่งนี่โกเจ๊ก บ่ใจ้หยัง เดี๋ยวก่อน พอก่อน เหล็กนี่โกฝรั่งนะ สตังค์นี่โกคนไทย สตังค์นี่นะ ศรัทธาญาติโยมทั้งหลาย มันโกคนไทย คนไทยถ้าจะจ่ายดี เดี๋ยวนี้เปิ้นประหยัดกันแล้วเนอะ ยุคนี้สมัยนี้นะ ยุคโควิดนี่นะ ขนาดยาอย่างเงี้ย แอสตราก็อดซิลล่ายังวิดอะ ตุ๊ลุงยังไม่ได้ฉีดสักกำ มันวิดแต่ตุ๊ลุงอะ เป็นอย่างนั้นตุ๊ลุงเนาะ เป็นอย่างเนาะ งวดหน้าก่อนเนาะ เนี่ย หมอบ่ยังปลอบใจอยู่เนาะ เป็นอย่างนั้นตุ๊ลุงเนาะ อดเอาเนาะ งวดหน้าก่อนนะ เอาตุ๊ลุงก็ใจดีอยู่เนาะ แล้วก็ฝรั่งนี่ ยานี่โกเจ๊ก เหล็กโกฝรั่ง สตังค์โกคนไทย คนไทยนี่ซ้ำเตือนนะ ไปฮับจ้างอ่างบ่ายมาได้ 3 วัน 4 วัน เฮ้ย เต้าแล้วเว้ย นะ ไปอ่ะ ย่างก่อน กินเดี๋ยวก่อน แลงมาก็ใส่อื้อ ใส่อื้อมา โอ้ ปีนี้เนี่ย โอ้ บ่ได้สตังค์เฮาได้ไก่จะเสียงแล้วเนาะ เหลือแต่ผูกคำวันเลย ก็ไปร้านตอง ไปร้านเหล้าตองทั้งวันน่ะ เซาะหางานเหรอ ตอนนั้นน่ะ เซาะหางาน อย่างอี้นี่นิ่มรวยสักเตือเนาะ ลุงเนาะ บ้านนายขี้คร้าน เอ้ย ยังมันแตนหาจังหน่อยนะ คันเงินเต้ามันก็ยั่งอะ มาลุงอะ ยั่งนะ คันเงินเต้ามันก็ยั่งอะ ปอกันไว้ไง ใส่ไอ้อื้อไปเลยๆ อะ เจ้าหมู่เปิ้นก็ไปถึงวันกะ ขาม ขาม วันนี้คิงไปกะ ไปได้บ่อย มันขำน่ะ เฮ้ย ยืนน่ะ วางไปนักไปหน่อย อบต. เปิ้นเล่ง มีอันลายเนาะ เมมันก็ท้าเนาะ ก็มันยังมาตั้มเดียวอันปู่ตัวเนี้ยน่ะ ผมก้องมาเนี่ย ติ๋วมาตัว กิ้ว ติ๋วไอ้อื้อนะ โจ อันนี้ข้าเมาหน่อยนะ เมมันก็แปลงตาเขียวอันนี้ พอดีนะ นายกเปิ้นเลี้ยงข้าเนี่ย เหลือมานิดหน่อย สูเอาก่อน เอาค่ะ ทุกเรื่องเมมันก็มักว่ะ เอาจังเว้ยอะ ถึงไหนอะ ยานี่โกเจ๊ก เหล็กโกฝรั่ง สตังค์โกคนไทย เสน่ห์จังไรนี่โกพระเนอะ โกตุโกพระ ก็แต๊นี่ซะนะ ญาติโยมทั้งหลาย ก็กึ๊ดพอกะ ตี้กึ๊ดตี้จาตี้ไหน จิเข้าไปเด้อ จิตุนะ เข้าไป ตุเข้าไป เนี่ย ไปถอน ไปสูตร ไปถอนศาลาป่าแหวกา จะแปลงเมรุกา จะเต จะลื้อกองฟอนกา เนี่ย นิมนต์ตุ๊เจ้ามาแล้วลูก นิมนต์ตุ๊เจ้า ตุ๊เจ้าก็สวดถอนน่ะ สุนันตุเม ภันเต กา เสร็จแล้วบ่อยก็ เอาน้ำคุณสุมปอยพระพายอันนี้ พระพาย ก็เดี๋ยว โต๊ะ โต๊ะ เอา หยังอะ เอาค้อนหื้อเฮาแล้วนี่ ตุ๊ลุงไหก่อน ไหเลย ใส่กระบะ บ้าๆ เตก่อนดู หมายความว่าลงมือก่อนอะ คันว่าผีเปิ้นเอาเรื่องเนี่ยนะ ปะโถ ตุ๊ลุงนี่นะ ได้เป๋นจำเลยที่หนึ่งนะ แป้ห่อแป้มานหมดนี่ ติ๊กกืนติ๊กไก๋อะนะ ปุ้นตี้ผนังปุ้นน่ะ แพะปุ้นน่ะ ยังนิมนต์ตุ๊เจ้าไปอะ เย้ อย่าไปหยังปูน เปิ้นมาออกเมอออกหมอว่า ปอเจ้าเปิ้นว่าไปตึ๊ดหุนตางผีว่ะ ไปตึ๊ดตางผี ไปตึ๊ดตางน้ำ เนี่ย ไปตึ๊ดตางผีว่ะ เปิ้นหื้อไปสวดถอนว่ะ ปะโถ ไก๋ก็ให้แล้วแต่ก่อน สมัยก่อนมันจะมีรถเนาะ เตียวกันไป ปะโถ หื้อแตกหื้อแตนแหละ เซาะขวางบ้านนี่ ว่าพอนั่งลุงพันธุ์หมด ก็ไก๋แต๊ไก๋ว่าอย่างนี้เนาะ แต่กะ ตี้ไหนมัน นี่ก็ตึงเอาตุ๊เข้าไป สวดถอนเนี่ย สวดถอน แล้วก็แถมอย่างหนึ่งเนี่ย ศรัทธาญาติโยมตังหลาย ตุ๊เจ้านี่หมดอะเนอะ ศรัทธา ไปสวดไปถอนเวลาเปิ้นตกเปิ้นต๋าย ต๋ายบ่ดีบ่งามเนาะ ไปสวดไปถอนข้างน้ำตางหุนตาง ปักธงแดง นี่ ไปหมดดู เวลาว่าบ่องตุ๊โฮก็ดี บ่องตุ๊โฮก็ดี ก็เอาตุ๊เนี่ย เอาเนี่ย เนี่ยบ่า ประตู๋เงินประตู๋ทองไหนน่ะ ก็เขาหมายไว้แล้วนี่ ตุ๊ เอานี่เลยอะ เสนียดจังไรกั๋วพระนะ พระเจ้าพระสงฆ์เฮาเนี่ย ไปสวดมนต์ สวดโยโกฮ้อง ขจัดปัดเป่าโพยภัย เสนียดจังไรร้ายต่างๆ คือมันหอมมันหายไปอีกอะนะ แล้วก็มานะนี่โกมอน เอ้ย มันเข้าใจเนี่ยนะ มานะเนี่ยนะ มานะแปลว่าถือตัวเนาะ มานะถือตนถือตัว โกมอนเนี่ย เอ้ย มอน แล้วก็ค้อน เฮ้ย โกแม่ญิงว่ะ แม่ย่าน ค้อนโกแม่ญิง อันนี้เอาไว้ได้ยินก่อน ศรัทธาญาติโยมตังหลาย ตอนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธา ตานสายตานแตน ตานสายตานแตนของปอครูเสี่ยวเนอะนี่นะ เฮาตึงวันนี่นะ ศรัทธาญาติโยม บ่ว่าสัตว์สิ่งหิ่งห้อย พืชพันธุ์ธัญญาหาร ขนาดจะเก็บดอกไม้ เปิ้นยังมีกำอะเนาะ หักกิ่งโก ลงมากิ่งกา ลาจากต้น หล่นจากใบ ข้าขอเจิญไปนิพพานเสียเถอะเจ้า อันนี้เห็นจากปอกำนันสินชัย ปาน้อย ผาเงิบ อันนี้ตานสายตานแตนเนี่ย ผู้ใดที่เคยทำบาปทำกรรม สร้างบาปสร้างกรรม โดยการไปเบียดเบียนชีวิต ซึ่งเปิ้นมีชีวิตอื่นๆ บ่ว่าจะเป๋นพืชผักก็ดี สัตว์ก็ดีนะ เปิ้นมีชีวิตดู พืชก็เหมือนกั๋นน่ะ ผักป้อมใบหอมแล้วก็เป๋นพืชหรอเนาะ พืชล้มลุก โดยความตั้งใจ๋ก็ดี โดยความบ่ตั้งใจ๋ก็ดี หรือว่าทำโดยการจ๋ำเป๋นในการดำรงชีวิตก็ดี ปอบ้าน แม่บ้าน ปอหอ ปอเฮือน คนหนุ่มคนเฒ่า คนหนุ่มคนสาว คนเฒ่าคนแก่เนอะ ฟังไว้เนอะ สมควรที่จะตานสายตานแตน มาขี้ตกยอยักษ์อะ สมควรที่จะตานสายตานแตน เปื้อความหมดเวรหมดกรรมกั๋น ยกตัวอย่าง อย่างผู้ใดที่เปิ้นเคยก่อกรรมกระทำเวร ได้สร้างกรรมไว้ดังนี้นะ ใผก็ต๋ามนะ ไปเก็บผัก เก็บผักอะ ผักแขบก้า ผักปังก้า ผักกาดก้าอะเนาะ ไปหักไม้ นี่ ไปสายกวาง ไปใส่หาย ไปใส่หาย ไปใส่ไส้ ไปยิงนก พกยิงหนู ดู ไปแตงฮูเหยนนะ เหยนนี่เมื่อก่อนเปิ้นแตงแล้ว เปิ้นมีแงมไว้นี่นะ แตง ไปไต่อึ่ง อึ่งเดี๋ยวนี้นี่มันได้ไข่อะนะ มันฝนบ่ตกน้ำบ่นองอะ อีดูแต่ อึ่งก้าแมงมันนี่ก็ไม่ได้ออกนะ ไปไต่กบก็ดีนะ ไต่เขียดก็ดี ไปส่องเห็ดก็ดี เห็ดเนี่ยมันจะเฮ็ดส่องก่อน เฮาก็ถามเขาเนาะ ละอ่อนเขาไปส่องได้มาแต่ ไปส่องเห็ดยามคืน เมืองเขามายื้อ อย่ามาได้มื้อคืน บ่าไปส่องเอาต๋ามัน ต๋ามันมีกะเห็ดอะ เปิ้นว่ามันใจ๋ว่ามันส่องไป มันจะสะท้อนมาเขียวอุ่มหุ่ม มันจะสะท้อนแสงอย่างโหตุ๊ลุงเนี่ยยะ ส่องเห็ดเบ็ดป๋าเนี่ย หาผักหวานเนี่ย หว่านแห แหย่ฮังหม้อสุ่ม เดี๋ยวนี้มันใค่มีแล้วเดี๋ยวหม้อสุ่มอะ เปิ้นสร้าง เปิ้นหมดอันนั้นไปละ ขุดอี่แย่ ใผฮู้จักอี่แย่ของ อี่แย่เดี๋ยวนี้ก็เค็มไปแล้วเนอะ เมื่อก่อนนี่โฮงเฮนโทกน้ำกัดนะ เปิ้นอนุรักษ์แย่ ปดตัวติ๋มสนามเนาะ เปิ้นเลี้ยงโด เลี้ยงแย่นะ ถ้ามีหมามีไก่นี่มันใค่ได้เนี่ย หมานี่มันไล่นะ มันไล่ แล้วก็กำมันเข้าฮูก็ขุดเปิ้นน่ะ หมา เอามือไปขุด เอาอันสองเท้าตังหน้าไปขุดเปิ้นน่ะ ก่อนนี้ตุ๊ลุงมีหมาโตนะ มันฮู้แต่หมาล่อหรอก กันมันตวยล่อ กันมันงอกๆ ตังหน้าบ่ได้มันผิดหรอก เวลาไปกุมถ่านเนี่ยกัน อี่แย่จะมีในฮูหรือมีในฮูมันออกลาก็เหมือนกันโด อี่แย่มันมีในฮูก่อนน่ะ ฮ้องมาแล้ว ฮ้องมาแล้วมาดุมบ่นะ กันมาดุมแล้วก็ กันมันทำท่าจะขวัดๆ โตมันมีในน่ะ แย่มีในฮูน่ะ กันว่ามันอันนี้ละฮูเนี่ย เมียน่ะ มันดุมฟูด ฟูด ฟูด ฝูกันมันลุกลิกโหยนะ ลุกลิกลุกลิกโหยนะ มันแสนโหยนะ มีอ่ะ อันนั้นมีแต่ ขุดไปเดี๋ยวมันตึงมีตั๋ว แล้วไปขุดเงาะจ่าก็ดี ส่องจี้กุ่งก็ดี จี้หีดเปิ้นว่ากั๋นฮะ จี้หีดอะ จี้หีดไชยปราการอะ ส่องจี้หีด ส่องจี้กุ่งเนาะ ขุดแมงมัน เฮ้อ แมงมันก็มีอ่ะ บุบหมู ซุ่มหมู ฆ่าโง่ บุบหัวควาย ดู เต็ดหญ้า โอ้ ฆ่าหญ้า พ่นยาแมลง ส่องแมงนูน นี่ โหมจุนไก่ บังคับลำไยออกดอก ดู แล้วก็ไปออดๆ ซอดปลา ซ่อนอีโหก ซ่อนหาอีโหกอะ ปวดโต ประมาณมีอยู่ 30 อย่างนะ ประมาณมีอยู่ 30 อย่าง ก็หื้อตานสายตานแตนเฮเน่อเอโล โดยใส่ยอดปัจจัยเฮ อย่างละบาท อย่างละบาท 30 อย่างก็ 30 บาท หรือว่า 2 บาท 5 บาทก็ได้ 10 บาทก็ได้เนี่ย แล้วแต่ความตั้งใจของไผของมัน บาปกรรมนั้นก็จะหมดหายไป นี่ อันนี้ก็มันน่าฟังนะ ศรัทธาญาติโยมตังหลาย ของพระครูเสี่ยวสืบนะ บุญสืบ เตชะวงศ์ เปิ้นเอาไว้หื้อตุ๊ลุงเมินนะ ดูเป๋น 4-5 ปี๋แล้วนะเนี่ย ก็เลยเอามาอู้ เป๋นเรื่องราวตี้ว่าคลายเครียดไปพ่องคือกั๋นเนาะ ศรัทธาเนาะ ก็ต้องขอขอบคุณเน่อ แล้วก็ตี้เปิ้นส่งมา อัน ก็เดี๋ยวอันศรัทธาญาติโยมตังหลาย ตุ๊ลุงขออนุญาตอ่านรายจื่อนี่ก่อนเน่อ อ่านรายจื่อของคุณแม่จงดี ตี้เปิ้นส่งมา อันไผจะร่วมทำบุญนะ ถ้างานเปิ้นตุ๊ลุงประกาศเต็มตี้นะ ประกาศว่าไผจะฮับสังฆะหยังไงนะ ประกาศเต็มตี้ แต่ว่างานโตเก่านี่ มันจะหื้อมันประกาศออกนะ ประกาศออก โอ้ เปิ้นก็ตักมาตังหลายจัดหลายเน่อ อาจารย์ชัยทองขัน ขอบคุณพระครูชัยเฮาเน่อ ศรีวิไลโดย สลีบุญเติม พระครูนันทบุญญาเขตโดย แม่ทองคำพรหมมินทร์จากแม่แตงโดย ปีนันท์ศักดิ์ศรี สอป ปีนันท์ศักดิ์ศรีจากสันป่าตองโดย ปริญญาเอกวัดลาดท่านมหาด้วยเนาะ มหาประสิทธิ์เฮาด้วยนะ ปอหลวง ปอเล่งนาลงกิตติวงศ์จากสันตุ่นหมื่นโดยคุณยายจันทร์ เรือนใส แล้วก็เมตตาบารมีธรรมหลวงพ่อพระครูสาธุกิจจานันท์นะ แล้วก็ปี้อ้ายเฮาเน่อ บรรจงกันทวงศ์โดยจากน้ำดิบเหนือ แม่จิรพันธ์โมป้อ ปี้น้องบ้านไกลเน่อ ปุ้น หนองบัวแม่ขจาร ปอหลวงมงคลมูลชีพโดยนะ บ้านหนองเงือกเน่อ ปี้อ้ายใต้โหเฮา ฟังตลอดเพลงเก่าโมนดีนะ โยมกันหาสีเพชรเนาะ อันนี้เปิ้นอยู่ใหม่ป่าฟางไหดุงนี่เน่อ ตุ๊ปี้หนุ่มจากวัดฝายหินเน่อ ทีมงานถ่ายทอดเสียงตังนอกสถานตี้นะ แม่สุทัศน์ดีมูลโดย ยายไข่แก้ว บ้านเซ็งโดย กราบไหว้สาธุลุงเน่อนะ ฟังอยู่เจ้า ยายแดงดอกตะล่อมรัตนาโดย อู้ ตุ๊ปี้นาลงโดยเน่อ พระครูสุวิธานนันทกิจ ปุ้นทุ่งผึ้งนะ เปิ้นฟังตุ๊ลุงตลอดนะ อันนี้ก็ตุ๊เจ้าเจ้าหมู่เดียวกั๋น แต่เปิ้นเป๋นพระครูละ แม่เดือนเพ็ญทิมหว่างเนี่ย กฤษณะ กฤษกรแสงเงินชัย ตุ๊ปี้โอมเน่อ วัดทุ่งโป่ง บ้านโฮ่ง อ๋อ เมตตาบารมีธรรม อาจารย์พระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหิน แล้วก็แม่แดงอำพร แตนดอกไม้โดย แล้วก็ บรึบรึบรึบ โตต่างประเทศเลยลุงเนาะ โตเคนำหน้านี่มันหลังโตกะไงกะ แม่แสงเอื้อย สุทธิวงศ์เนี่ย โอ้ เมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์สมเพชรปัญญาโนม เดี๋ยวนี้เปิ้นก็ไปจัดการปิ๋นเก๊าปิ๋นกัน อดีตปออาจารย์นะ เปิ้นได้เสียแก่ชีวิตไป เปิ้นจะเคลื่อนศพวันตี้ 21 นี่เน่อ ปออาจารย์ อดีตปออาจารย์ปอหนานเฮา เปิ้น พระอาจารย์สมเพชรนี่ไปจัดการมรดกอ่ะ การไปปิ๋นเก๊าปิ๋นกันนะ แม่สายพินกัลยาจังซอ ก็เดี๋ยวมาซอดำเน่อ สุทธิสอนใจ ฝากความคิดถึงไปตังคุณแม่วันนา วันดี วันดีสอนใจโดยนะ แม่วันดีฟังอยู่ 90 ปลายแล้วนะ แม่ครูยา กศน. โดยเน่อ อู้ ปอบุญธรรม ปอบุญธรรม ชัยกาด จากหมูเปิ้ง นี่ จากหมูเปิ้ง อันนี้เปิ้นฝากทำบุญมาเน่อโยมเด้อ ก็มีแม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อย เปิ้นก็ร่วมทำบุญปิ๋นเจ้าภาพ ปลูกต้นไม้พระเจ้าห้าพระองค์กับพระอาจารย์สมชาติ ลำปางหนึ่งต้นเนาะ ขอบคุณเนอะแม่ครูเนอะ แล้วก็มีแม่จันหอม แม่จันหอม บัวไพจิตร พร้อมครอบครัวลูกหลาน บ้านข้างน้ำ ตำบลโลงเหนือ อำเภอดอยสะเก็ดเนอะ เป๋นเจ้าภาพต้นไม้ห้าพระองค์ พระเจ้าห้าพระองค์ แถมหนึ่งต้นเนอะ แล้วก็ 100 บาทนะฮะ หนึ่งต้น 100 บาท แล้วก็อันทำบุญเทคอนกรีตโฮงครัววัดสันเหมิง แถมหนึ่งถุง 100 บาทนะ อันนี้ก็ครอบครัวของแม่จันหอม บัวไพจิตร ข้างน้ำ ตำบลโลงเหนือปู้นนะ กับครอบครัวเปิ้น ปอเจิญ แม่จันนวล กันทมูล บ้านเวงหนองหล่อง เป๋นเจ้าภาพต้นไม้อาจารย์ท่านพระมหาสมชาติหนึ่งต้น 100 บาท ขอบคุณเนอะ อันนี้ก็โดยความประสานงานของแม่จัน แม่เพ็ญ ขาวเตี้ยนะ สะพานบุญ ใผจะร่วมทำบุญก็ไปติดต่อตี้สะพานบุญแม่เพ็ญ ขาวเตี้ยเนอะ เวียงหนองหล่อง คุณกรกมล เขยกลาง พร้อมครอบครัว อันนี้มาจากบ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายนะ ก็เป๋นเจ้าภาพต้นไม้อีกหนึ่งต้นนะ แล้วก็มีเพิ่มเติมแถม มีเพิ่มเติม เดี๋ยวก่อนเนอะ แม่ เดี๋ยวแม่เนอะ แม่ฟองคำ ติ๊บแก้ว เดี๋ยวปอ เดี๋ยวตุลุง แม่จงดีไปไหน ก็เดี๋ยวก่อน เดี๋ยวฟังโทรมาเตอเนอะ อันนี้ตุลุงยังจะอ่านรายจื่ออยู่นะ อ่านรายจื่อคุณแม่จงดี เชื้อกันทา เพราะว่าเปิ้นตั้งกองผ้าป่า แล้วก็ใผจะไห้จะฮอมก็ไปฮอมตี้คุณแม่จงดี เชื้อกันทา ทางสายฝางนะ สายทางฝาง เปิ้นมีรายจื่ออยู่นะ ก็เดี๋ยวก่อน เดี๋ยวก่อน ไปโทรมาเตอเนอะ ตุลุงก็จะประกาศไปตามนั้นนะ อันนี้ก็ทำบุญกับท่านพระมหาสมชาติ ชาตะปัญโญ เปิ้นจะปลูกต้นไม้พระเจ้าห้าพระองค์ รายจื่อรายนามมีดังต่อไปนี้ ปอหมอทองอินทร์ เชื้อกันทา หนึ่งต้น คุณแม่จงดี เชื้อกันทา หนึ่งต้น เภสัชกรหญิงชนิกานะ ชนิกา เชื้อกันทา หนึ่งต้น วิศวกรธนากร เชื้อกันทา หนึ่งต้น เด็กหญิงธนัญชา เชื้อกันทา แล้วก็น้องดาริกาซอ หนึ่งต้น แม่นิพา มูลเทียน หนึ่งต้นนะ นายปรัชญา มูลเทียน หนึ่งต้น แม่ดารา ทิพย์ปัญญา สองต้น แพทย์หญิงธาราทิพย์ ทิพย์ปัญญา หนึ่งต้น แม่ชนนิกา ทาเปง หนึ่งต้น น้องเด็กหญิงจิตกัลยา ทาเปง หนึ่งต้น ปอแก่น ทาเปง หนึ่งต้น ปอซอนะ คำขาว หนึ่งต้น แม่ขจร อู่ทองคำ หนึ่งต้น แม่ปราณี ทาเปง หนึ่งต้น นายกิติภูมิ ทาเปง หนึ่งต้น นายณัฐวุฒิ สวัสดิ์สุข หนึ่งต้น นายวิษณุ สวัสดิ์สุข หนึ่งต้น แม่อุ่น วงเมธา หนึ่งต้น แม่ละพร เดี๋ยวกันนะ แม่ละพร วงเมธา หนึ่งต้น ครอบครัวขึ้นสีขาวเนอะ อันนี้อำเภอเมืองปาน ที่เปิ้นจะไปตานนะ ฝากฮอมตี้หั้นได้ แม่คำนวณ ตาอิน หนึ่งต้น นายประสิทธิ์ ตาอิน หนึ่งต้น ครอบครัว วนะมณี ธนากร หนึ่งต้น แล้วก็ยังมีอยู่ เดี๋ยวกันเนอะ เดี๋ยวก่อน เดี๋ยวก่อน แม่แดง แม่แดงวัฒนาพร กิติดุล หนึ่งต้น แพทย์หญิงณัฐยา กิติกุล หนึ่งต้น ปอนหนานมูล ปอนหนานทูล ปอนหนานทูล วงเปง หนึ่งต้น ท่านเหล่านี้นะ ตุ๊ลุงเปิ้นฟังรายการตุ๊ลุงหมดนะ แต่ว่าเปิ้นโทรบ่ได้ เปิ้นห้อยมานะ ขอบคุณแม่จงดีเนอะ อันนี้ก็ โอ้โห ได้หลายสิบต้นแล้วเนอะ ใผจะไห้จะฮอมก็ไปตี้แม่จงดี ตี้เมืองฝางเนอะ อันนี้เปิ้นก็ปังต้นว่าน่ะ ขอบคุณเนอะ แม่จงดี แล้วก็เอาปอนนี้ก่อนก็หาเนาะ เอาปอนนี้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา วัดสันเหมิงเปิ้นเทเตอคอนกรีตนะ เปิ้นเทคอนกรีตโฮงครัวเนอะ ใผจะฮอมบุญกับพระอาจารย์เน้นหลักก็ถุงละ 100 บาทเนอะ ปูนนะ ปูนถุงละ 100 บาท วัดหนองเหง โดยท่านพระครูวรธรรมนาถ เปิ้นก็แป๋งแหนบสลามเดี๋ยวนี้ ก็เกือบแล้วละ ถ้าใผจะร่วมบุญกับเปิ้นก็เจิญเนอะ ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮา สำหรับคุณแม่จงดีก็ฮอมกั๋นได้เลยๆ นะฮะ สำหรับจะฮอมกิ๋นฮอมตาน เกี่ยวกับหยังต่างๆ ก็ไปถาม วัดม่อนฤๅษีวันนี้เนี่ย เปิ้นจะมีก๋านยกเศียรพระโมลี ในวันนี้เนี่ย 19 วันนี้เนาะ เดี๋ยว วันนี้ก็หาได้ 18 แล้วก็ ว่าแล้วก็หา ตุ๊ลุงก็งงนะ แล้วก็เจิญร่วมทำบุญงานสรงน้ำพระบรมธาตุสารีริกธาตุประเพณีเนอะ ใส่ขันดอก 32 มหาบารมี ตี้วัดกู่งูลื่น บ้านสันเจริญเนอะ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ในวันตี้ 30 มิถุนา แล้วก็ 1 กรกฎาเนอะ 64 จะเป๋นเจ้าภาพสังฆทานนะ สังฆทาน ถวายสงฆ์พิธีชุดละ 1,000 บาท ติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารี ตุปีหนึ่งเนอะ อันเจ้าอาวาสวัดกู่งูลื่น เบอร์โทรศัพท์เปิ้นก็ 093 159 9542 093 159 9542 เนอะ อันนี้ก็งานบุญตี้วัดกู่งูลื่นนะ ตี้เปิ้นได้ฝากประกาศมาเนาะ ก็ข่าวสารงานบุญถ้ามีก็พาประชาสัมพันธ์ได้ เพราะว่าเดี๋ยวนี้ก็ตังโรคภัยไข้เจ็บก็คลี่คลายพองแล้วดูเนาะ คลี่คลายพองแล้วก็ ฉะนั้นศรัทธาญาติโยมตี้จะฝากประชาสัมพันธ์จะได้จะหนึ่งก็ฝากได้เนอะ ศรัทธาเนอะ อันตี้เปิ้นร่วมทำบุญก็ทำบุญมาเลยๆ นะ ก็เอิ้นไปตังปี้น้องศรัทธาตี้เปิ้นอยู่ตังสายใต้โซนใต้ แล้วก็ตังอันวัดอันดอยแดนนะฮะ ปอหลงเปิ้นก็ยังสร้างกั๋นอยู่เนอะนะ ปอหลงศรีวังบังคมเนตร เปิ้นบริหาร เรียกว่าบูรณะปฏิสังขรณ์วิหารตี้วัดพระธาตุดอยแดนเนอะ ใผจะเป๋นเจ้าภาพก็ตารางเมตรละ 199 ฉาบปูนวิหารนี่นะ ท่านพระอาจารย์สุทัศน์ ธนัญชโย ต้นตำรับผีหกโต สักวันเอาสักกำก่อนเนอะ ผีหกโตนะ เอิ้นไปตังแม่จำปีฟังกั๋นอยู่ก็ พดไปตังแม่สายพินเนาะ แม่สายพินนี่ก็อยู่ท้องฝายดอยแดน ปอดุลเขา ปอสมคิดเขาเนอะ แล้วก็ฟังกั๋นตลอด พดมาตังห้วยห่าก็ดี แม่ลองเขาเนาะ ไปตังคูโกเขาก็ดี ตุงปุ้นน่ะ ไปตังอันห้วยละห้วยโทก ปุ้นก็ฟังกั๋นหลายนะเนาะ ไปตังป่าปูตุงมาน ปี้หนานแป๋วเขาอะ ห้วยแทงเนาะ ปี้น้องห้วยแทงก่อนนี่โทรมาจะดี เดี๋ยวนี้ฟังกั๋นอยู่ก่อแฮะ ห้วยแทงปี้น้องจะหลายเนอะ โอ้ แต่ก่อนนี่ปี้น้องหลายกะ แม่ลงลาเขา แม่ห่างเขาเนี่ย ลูกหลานเปิ้นมีอยู่เนาะ เป๋นปี้น้องกั๋นเนอะ ตอนตุ๊ลุงไปตางปูนก็ไปลืมฮ้องกิ๋นข้าว ตังห้วยแทงนะ โอ้ ตุ๊ปี้ตายเขาก็ฮู้จักกั๋นดีโด วัดอันกู่ขาวน่ะนะ ไปตังเมตตาบารมีธรรม หลวงป้อพระครูรองเจ้าคณะอำเภอ วิวิธธรรมธาดา ครูบาบุญปันเนอะ วัดทุ่งม่านเนาะ วัดตุงมานน่ะ แล้วก็ตังโพดไปตังปูนนำดู โอ้ หลายกะตังปูนเปิ้นก็ฟังกั๋น เหล่ายาวกาตอนนี้นะ ตังโม่งโตน แล้วก็มาตังบ้านนั้นแพะโป่งกาเนี่ย เหล่ายาวกา วันนี้หลวงนั้นเปิ้นฟังกั๋นหลายนะ เอิ้นไปตังปอหลงศรีไว จอมทันด้วยเนอะ ปอเหล่งแดง ปอเสี่ยวแดง ปอเสี่ยวแดงเขานี่ก็ฟัง ปอเสี่ยวแดงนี่มันฟังแล้ว เปิ้นก๋านเปิ้นหนักเนาะ ไปตังปอธาดาเขานี่กะ ภูเวียงจันทน์นี่นะ ปอสลาแก้วเขา แม่น้อย แม่น้อยเขา พดไปตังปูนก็นี่มีหลายเนาะ ตังปอกำนันบรรเลงยะยองเขาปู้นนะ เหล่ายาวเหนิมกับตองอะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม ถ้าบึดเมื่อแลงนี่นะ ศรัทธา ถ้าว่าพระอาจารย์เน้นหลักเปิ้นมาตันก็ดี รอดโตตุ๊ลุงไป ถ้าเปิ้นมาบ่ตันก็ดี ตุ๊ลุงก็จ๋ำเป๋นต้องแตนเปิ้นเนอะ แลงบึดนะ ในเวลา 3 โมงนะ 3 โมงนะบึดเนาะ ศรัทธา ฉะนั้นก็ ถ้ามันต้อมตันอย่างใดก็ แต่บึด พระอาจารย์เน้นหลักเปิ้นจะได้โทรมา เปิ้นไปนัดหมอ หมอนัดกันเนาะ เปิ้นไปฉีดยาวัคซีนกา บึดก็ลองถามเปิ้นเด้อ เจ็บเออเอ๊ะกะ เจ็บเออเอ๊ะ เอิ้นไปตังปอมองเด้อเนอ พี่น้องไตฝาง ปอมองฟังอยู่เออ บ้านล้านนี่กะ ปอมองเนี่ย เปิ้นโทรมาหลังไมค์ พี่น้องไต บ่ไลฟัง บ่ไลโทร บ่ไลเนี่ย เปิ้นว่านะ ปอจีเหรอ ปอจีแล้วก็ปุ้นอยู่ตังบ้านแม่จงดีเขาว่านะ ปอน้อยบุญปันนี่มันว่าเปิ้นเนาะ เปิ้นถึงฟังตลอด เอิ้นไปตังหน้านุงสูงซองเอาด้วยเนอ ปันดอนตองสียนต์จองหล่าใหม่กะตังเมืองฝางแม่อาย ปอเล่งนาลง กิตติวงศ์เขา แม่ป่าบัวมันเขาก็ดี แล้วก็แม่ผันเขานี่ แม่ฟอง ห้องสิทธิ์เขานี่ แม่ขันแก้วเขา แล้วก็ไปตังแม่อายเนาะ ห่างต่ำก็ดี อันนี้เปิ้นมาเจ้า เจริญปอน เจริญปอน นมัสการเจ้า โอ้ แม่จันสมอ่ะ เจ้า โอ้ย วันนี้ตื่นขวาย เออ ดีกะ แม่จันสม ตื่นมาตี 2 กำ หลับแบบเงียบปั๊บทะ อะอย่าง ตี 4 ตุ๊ลุงก็ออกว่า เปิดฟังอยู่ มานี่จัก เออ นี้ 2-3 วันถ้าจะได้ไปนอนโดยอุ้ยจังหายหมดละ เออ เปิ้นปิ๊กบ้านแล้วกะ ปิ๊กบ้านละ อ๋อ จังแง่ใด เออ อะกะ อยู่บ้านปุ้นม่วนไอ้โลด ตังปุ้นมีคนเฒ่าแอวกันเต็ม มีคนเฒ่าแอวกันง่อมไอ้โลด จม ได้ฟังกระซอ ฟังตุ๊ลุงเขาเหีย เออ แอวหายแล้ว เป็นหยัง ถ้าได้เข้าไปฟังก็ถ้าได้ไปหอมมันแม่จงดีอยู่ เออ ไปตามแม่จงดีเนอะ แม่จงดีเชื้อกันทา ได้เข้าไป มันได้เข้าไปหมดเลยนะ วันนี้ก็ได้ไปศพอยู่นี่ แต่สายใต้ก็แม่เพ็ญขาวเตี้ย ก็งานสังคมได้งานขาวดำมันก็ถึงมีพอง ช่วยกันไปเนาะ แม่จันสมก็สบายดีเนาะ ได้ไปคัดกรอง เออ จ้า จ้า สาธุ สาธุ แม่จันสม มณีจักร เปิ้นอารมณ์ดี แล้วก็จิตอาสาโดยกวาดวัดกวาดวาดูแลพ่อแม่เปิ้นอย่างดี เปิ้น อสม. โดย เจริญปอน เจ้า ไหว้สาเจ้า เปิดเลย ตำเลยละเนาะ เอาเลย เอาเลย เปิดเลย เปิดเลย เปิดสายเลย เจ้า ก่อนเมื่อเจ้าวันพุธเนาะ ท่านที่เปิดวิทยุฟังแล้วเจ้า จะได้ยินเพิ่น ท่านพระครูเพิ่นจะสวดธรรมจักร แล้วก็เมตตาใหญ่นะเจ้าเนาะ ทีนี้เมตตาใหญ่นะเจ้า วันพุธแต่ว่าเปนี่เนาะ คือว่าเพิ่นจะสวดอยู่ เพิ่นจะมีแผ่เมตตาอยู่ 12 อย่างนะเจ้า การแผ่ไปโดยบ่เจาะจงนะเจ้า มันก็มีสัตตา ปานา ภูตา ปุคคลา อัตตภาวะ ปริยาปันนานะเจ้า ถ้าแผ่เจาะจงผู้ฮับก็คือมี ทิฏฐิโย ปุริสา อริยา อนาริยา เทวา มนุสสา วินิปาติกานะเจ้า แต่ว่าวันพุธจะเปหือว่า อันนี้เปว่าหือนี่นะเจ้าเนาะ แต่ว่าถ้าใครโสด ใครหย่อนะเจ้า ถ้าหย่ออย่างยายนี่นะเจ้า แต่เพิ่นก็มีบทหย่อหือนะเจ้าเนาะ ก็หย่อโสด 72 อย่างเนาะ มาถึงวินิปาติกา แล้วก็ที่นี่ปกติแล้วเขาจะโสดเว้นขวาเนาะ เขาบูรพาก็อาคเนย์ ทักษิณ หรดี ปัจฉิมนี่นะ แต่โสดเมตตาใหญ่ก็ฟังให้ดี เพิ่นจะโสดข้ามนะเจ้าเนาะ ปุรัตถิ แล้วก็จะข้ามมาที่ตะวันตก จากปัจฉิมายะ แล้วก็อุตตรนายะ แล้วก็ทักขิณายะ เอทิมายะ อุปริมายะนี่นะ ก็จะข้ามถึงสองรอบนะเจ้าเนาะ ทีนี้เฮาโสดนะเจ้า โสดหย่อ เฮาก็ว่า 12 อย่างอยู่แล้ว แล้วเฮาก็มาโสดผิดนะเจ้า มันก็กล่อมเจ้า ไปอีกนะเจ้า อ๋อ กำยองวันละกำนะเจ้า ต้านสายต้านเต้นนะเจ้า ภาษาไทยแปลว่าทดแทนนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ตุบี เออ แม่ไพตุ้ยกันมาเนี่ยแท้ แม่ต่อย แม่ต่อย ผมจะได้เห็ดหอบ 200 ก็ซื้อกินได้ละกะ ได้ ได้กะ ได้กะ เจ้า ไหว้สาเจ้า ตุบีเจ้า ก็นี่จะไปเยอะเนี่ย ว่าเขาเกละวันนั้นมาเบิ้ลรถ แม่ต่อยนี่ ไป ก็เข้าเกียร์หนึ่งละ แล้วมาเบิ้ลรถมันเล็งกับปุตะปุตะกำแพงเป็นที่จัง เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอนแม่พินนะ เจ้า ไหว้เจ้าแล้วนี่ อ๋อ แม่พิมพ์ ป่าแดดนะ ฟังเจ้าอยู่เนาะ มีแหละ มีแหละ โทรแจ้งเรื่องแล้วเดี๋ยว มีฝนเนี่ยสิอ่ะ ในเมือง ฟังไปติ๊กๆ เนอะ พวกเจ้าก็มาอยู่ พวกเจ้านี่จะมีกิจกรรมเนี่ย ไหว้พระรับศีลนะกะเนาะ สาธุ ยินดีแม่พิมพ์เนอะ เจริญปอน แม่พิมพ์กับแม่โนน เป็นปีกับน้อง เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ป้าน้อยบุญปัน ครับผม ว่าเบอร์แม่สายพินน่ะ ผมโทรไปหาเปิ้น เปิ้นว่าระงับการใช้งาน ระงับการใช้งานชั่วคราวอยู่ โอ้ แม่สายพินก็เดี๋ยวโทรมาใหม่เนอะ มัน นั่น แม่สายพินถ้าได้บอกเบอร์ผิดน่ะ ฟังหาตุ๊ลุงอยู่เนอะ อ๋อ กำลังใจตุ๊ลุงตลอดเวลา โอ้ กราบไหว้สาครับผม ขอบคุณป้าน้อยเนอะ สาธุ สาธุ เปิ้นก็ฟังกันนักอะ แม่จงดี ตี้อ่านมานี่นะ ตุ๊ลุงเปิ้นฟังตุ๊ลุงหมดนะ แล้วเปิ้นโทรมาได้ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ แม่จันติบอ่ะ เจ้า แม่จันติบ ฟังเจ้าแล้วนะ แม่จันติบอ่ะ เจ้า ตั้งแต่เพลงแรกแล้วนะเจ้า โอ้ ตื่นเช้าแท้เนอะ มันสะดุ้งตื่นแล้วมันจึงบ่หลับละเจ้า นั่นกะ มันจึงนอนบ่หลับอะนะ ฟังเพลงก็ม่วนกู้เพลงเลยเจ้า เพลงเก่าก็ม่วนนะเด้ วันนี้มีพระแสนเมาบ่เนี่ย เพลงยายพรน่ะ คุณหมอคะ เพลงยายพร มาเจอหมอสมสวดอะไร มันหลากหลายเนาะ ฟังกันไป เปิ้นโทรอีกก็ม่วนละ ตุ๊ลุงก็ม่วนอกม่วนใจ ฟังไปม่วนไป ฝากไหว้สาหลวงพ่อด้วยเนอะ เจ้า หลวงพ่อเปิ้นก็ฟัง เป็นกำลังใจตุ๊ลุงนะเจ้า ไหว้สาเจ้า เจริญปอน เกตการามนะ เจริญปอน 0899556506 อ้าว เข้ามาใหม่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนนู่นนี่แหละ เจ้า หนองบัวชัยปราการ มาแล้ว เจ้า ฟังแต่เช้าแล้วแม่ ฝนตกเหรอ ชัยปราการ เจ้า ตกเจ้า แต่เมืองฝางมันตกดีนะ ตกอะ ตอนนี้มันตกเหรอ ตอนนี้มันมี มันก็แดดแจ้งแว่นพวกนี้ ว่านี่ว่าจะเอากระเสือ เจ้า เป็นกำเป็นกำนะจ๊ะตุ๊ลุง นั่นกะ เจ้า ขอบคุณเนอะ สาธุ สาธุ แม่สีทอน เจริญปอน 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังเจ้าแล้วเนอะ แม่สายทอง นี่ตื่นตี 2 เจ้า โอ้ ตื่นเจ้า แม่สายทอง ธัญญาแก้ว เจ้า ตัวแทนพี่น้องการ ไปฟังธรรม ฟังธรรมมันม่วน ฟังเพลงก็ม่วน เพลงเก่าเนาะ เจ้า เพลงเก่าม่วนนะเนาะ มันอันเพลงนะจ๊ะ ฮะ ตุ๊ลุงนำเปิดเนี่ย เหมือนสายฟ้าฟาดลงบนดวงใจนะ เมื่อรู้พี่มีรักใหม่ เก็บเอาไว้นอกสายคานะเจ้า เสียงจะดีนะ เจ้า ไหว้สาเจ้า สาธุ ขอบคุณแม่สายทองเนอะ ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญ ไปทางกลุ่มมัดหอมเนอะ แม่สี แม่สีโทรมาฟังกา สัญญาสองข้อกะ เหมือนสายฟ้าฟาดอะ เจริญปอน เจ้า ไหว้สาเจ้า แม่สมผัส แม่สมผัสเนาะ ฟังแต่เช้าแล้วเนอะ แม่สมผัส แม่ย้อย สันทราย แม่ย้อย แล้ววันเจ้าไม่ได้โทรมาสักคำ อันน่ะ ดีอะ อันไปฉีดวัคซีนมาแล้วก็มันเหนื่อยนอนหลับ เอาไปปิ้นหยังก่อ อย่างแม่แสงเอ๋ยนี่เปิ้นก็บ่ได้โทรมา แต่ว่าเปิ้นก็ไลน์มาปิ้นเตอ เจ้า แม่แสงเอ๋ยกับ สุทธิวงศ์ พี่น้องกันนะเจ้า เป็นเครือญาติกันเนาะ ลูกหลานของตุ๊อุ้ย กำลังใจให้ ขอบคุณเนอะ แม่สมผัสเนอะ สาธุ สาธุ พี่น้องตางดอยสะเก็ดสันกำแพง ลุงทอนเนาะ ฟัง ลุงทอนดอยซิว เจริญปอน มาสารลุง ป้อบุญมี เดี๋ยวบุญตันจะมาแล้ว บุญปันเปิ้นมาแล้ว นี่สายใต้เลย สายใต้ สายใต้ โซนใต้มาแล้ว ป้อบุญมี สายเหนือดังแล้วเนาะ เออ สายเหนือดังแล้ว เมืองกลาง เมืองกลาง ขอให้เป็นโถของเป็นกำลังใหม่อยู่เฮามันเมินละ อ่ะกะ เป็นหยัง ครับ ฟังคุณลุงอยู่เด้อ ขอบคุณป้อบุญมีเนอะ สา วันนี้ที่ 18 คุณลุง เออ วันที่ 18 นะ โอ้โห ตุลุงจดผิดกันนะ อ๋อ โอ้ 18 วันที่ 19 วันที่ 18 เออ โอ้โห อันนี้คนเฒ่าแท้ๆ กับตุลุงนี่นะ 18 วันนี้เนี่ย เปิ้นจะยกเศียรพระขึ้นสู่บนเศียร ครับ ยอดเศียรจิกพระเจ้าเมาลี จิกเมาลีที่วัดม่อนฤๅษี ใผอยู่ละแวกนั้นก็ไปร่วมทำบุญกินตานด้วยกันเนอะ หลวงพ่อก็จะไป ตุลุงได้ไปเฝ้าวัด อ้าว ขอบคุณป้อบุญมีเนอะ เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ หั่น บัลละอยู่ท่าเอาบุญ แม่น้อยกักนัก ความฮู้เปิ้นสูง สายพิณขอขอบพระคุณแม่น้อยเนอะเจ้า ที่หื้อความฮู้ ตึงวัน ตึงวันนะเจ้าเนอะ ต่อตะวันเนาะ ตุ๊ลุงเนาะ เอาเลย ต้นซานเนาะ ต้นซานเมืองปาน แต่ว่าคือสมัยเทคโนโลยีแล้วเจ้าเนาะ ผิดพลาดจะได้อภัยยินเนอะ ป้อน้อยป้อหนาน ป้ออาจารย์แกว่าคือความฮู้สูงแต่เจ้านะเจ้าเนอะ อันนี้แต่งเอาคนเดียวเจ้า บ่เจื้อคนดี ก็พอไปแต่เออเจ้า พ่อเจ้ากินเหล้า แม่ญิงกินเบียร์ แม่ญิงเอาเมีย พ่อเจ้าบ้องหูใส่บาจี สมัยเดี๋ยวนี้ www.com แต่งตัวเป็นทอม ย้อมผมแดงสังกาง บ่าลางป้อยล่าง นุ่งเกี่ยวลุ่มสะดือ พกโทรศัพท์มือถือ นุ่งน้อยห่มน้อย แต่งตัวบ่เรียบร้อยเนาะ พี่น้องคนฟัง เปิ้นว่าน้ำวังกลายเป็นหาดตื้น น้ำไหลตังปื้น บ่าหินมันจะฟู ลูกเป็นศัตรู งูกลัวเขียดน้อย ข้าตึงหม่องตำก้อย บ้านเมืองฮ้อนไหม้เต็มที มาเถอะของดี สูนดินก้อมหญ้า ไปลงตังนา ลืมเสียงปี่เสียงซอ อิดใจแต่นอ มาเป็นสมัยสมัย ไปลงของใหม่ มันใจ้บ่ได้คนฟัง บ่กะนาดลุงเนาะ แม่สายพิณ แม่สายพิณ ลุงจากความฮู้นักนะเจ้าเนาะ โอ้ ม่วนแต๊ม่วนว่า แม่สายพิณบอกเบอร์โทรทำไม อันตี้เบอร์ตี้โทรเข้านั่นกะลุง ฮะ เบอร์นั้นน่ะ เจ้า เบอร์นั่นน่ะเจ้า มันจะออกตี้ปู๊นน่ะเนาะเจ้านะ อันนี้มันผ่อยากเนี่ย มันลบ มันเพราะว่าอันสายอื่นมันลบหมดนะครับ ผมหัน ผมหัน เจ้า เป็นหยังเนาะ เจ้าไหว้สาเนอะ เดี๋ยวใหม่เนาะเจ้า กลัวเปิ้นรำคาญเนาะเจ้าเนาะ ว่าไปเมินล่ำ กลัวเปิ้น ทางพระอาจารย์ กลัวเปิ้นจะรำคาญ แม่สายพิณสงสารเจ้า โอ้ ขอบคุณเนอะ เจ้าไหว้สาเจ้าตุ๊ลุง สาธุ โธ่ ตี้เปิ้นโทรมานี่นะ นักบัณฑิตนักปราชญ์ทั้งนั้นน่ะนะ อย่างแม่สายทองเขาเนี่ย โยมพรเขาเนี่ย ฮ้องเพลงจัดโมนน่ะ เจริญปอน แม่มนต์นั่นรู้นะ นมัสการเจ้า แม่สุภาลักษณ์ มึนนาแกแล้วเนอะ เนี่ยโทรมานะ นึกว่ามันฟังกันไกลอ่ะ เจ้า ฟังตึงวันแต่โทรติดแต่ก็หลุดไปเนี่ย มันสายมันแน่นหนาเนาะ อ๋อ แต่กะ ฉันพระเจ้าแดง เจ้า ฟังแต่มือเพลงมาเลยเนี่ย โอ้ย เด็กท้องนาน่ะ มันมาโมนเหมือนกับที่เขาเมื่อก่อนน่ะ ต้นละอองดาวสะเก้าเดือนนั่นน่ะ เด็กท้องนาน่ะเนาะ เอาไว้หน่อยเหรอ เอาไว้หน่อยเหรอ เอา ชีวิตเด็กท้องนา เกิดมาท่ามกลางสายลมแสงแดด นั่นน่ะ นักร้องเก่าทำแล้ว โอ้ โมนฟังแล้วอ่ะ โอ้ย ถูกใจ นะ พุงจะเปิดแหมมาเนาะ ขอบคุณแม่สุภาลักษณ์หนักๆ เนอะ เกี่ยวกับชีวิตเราเนาะ เด็กท้องนาเนาะ แม่นกะ แม่นแน่นอน เจ๊กะ บ้านที่ เดี๋ยวบ้านที่หลวงก็มาตวยทั้งหมดนะ แม่อำพร ห้วยโมงอ่ะ หายไปเนี่ย ไอ้เวียงยองเขาเนี่ย ก็ว่า แม่สุพรรณ สุพรรณ พันมงคล หลายกะ พี่น้องตางบ้านธิ เปิ้นก็ฟังก็อยู่ เปิ้นโทรมาเต้นได้เนาะ มันจะ มัน สายมันหนาแน่นหนา มัน มันรายการหน้าหมู่ด้วยอันนี้ มันรายการหน้าหมู่ได้นะ เฮาตุ้งมนต์นะ เป็นเจ้าภาพเหมือนกันหมดอะ ขอบคุณนะแม่สุภาลักษณ์เนอะ เจ้า ชัดเจนนี่นะลุง ขอบคุณโทรมาอีกก็ดีใจ ขอให้กำลังใจนะเจ้า ไหว้สาเจ้า ตัวแทนพี่น้องตางบ้านธิมาแล้วเนอะ แม่สุภาลักษณ์ เจริญปอน นมัสการ น้องเบี้ยเพิ่นมาครับ ผมมาสองรอบแล้วในวันนี้ ฮะ น้องกบก็ต้อง อันนี้น้องกบเนาะ ครับ อันขอโทษนะ แต่พอดีเอาเหตุการณ์ครับผม น้องกบเปิ้นน้องเบลเนาะ ครับผม โอ้ น้องเบลเพิ่นมาเลยครับวันนี้ครับ น้องเบลเปิ้นซุมฟังอยู่ เปิ้นโทรมาแตนเด้อ เปิ้นถึงฟังตลอดอะ อ๋อ นึกว่าบ่หันขึ้นหน้าไมค์ในวันนี้ครับ นั่นกะ แล้วถ้าเกิดได้ยินแล้วก็ขึ้นหน้าไมค์เนอะ ง้อมหา ง้อมหากันเนอะครับผมครับ โอ้ ขอบคุณเนอะ ไอ้กบเนอะ ครับ โอ้ ผม สาธุ อันนี้น้องกบเนอะ เปิ้นน้องเบลนะ เปิ้นไปสุโขทัยมา ผมโทรมา เจริญปอน ไหว้สาธุลุง โอ้ มาแล้ว ปอเล้ง ปอเล้ง มาแล้ว มาแล้ว ปอเล้งบุญตันป่าไร่ พอครูโอนมาฮ้องปอเล้งอะ ตุ๊ลุง กำลังใจนะท่านเด้อ โอ้ ขอบคุณหลายๆ อ๋อ หลายวันได้โทรมาเนาะ ป่าไร่ วันแล้ว ขอบคุณเนอะ ป้อบุญตัน ป้อบุญตันป่าไร่ เจดีย์สามยอด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ศรีอะ แม่ศรีปัญโญ เจ้า เจ้า สำหรับปีตุ่นผึ่ง ฮะ ขอเล่าอัน เรื่องพระพุทธเจ้าห้าพระองค์กำนี้เจ้าเนาะ ตุ๊ลุงได้ดอกคูณขวานี่มีเหมือนกันนะ พูดกันพูด เจ้าจะว่านะ เอาเลย ว่าเลย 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 เจ้าจะเล่าเนาะ เจ้าจะเล่านี่เจ้าเนาะ เอาเลย เอาเลย พระพุทธเจ้า พุทธ อะระหังสัมมาสัมพุทโธ นะโม ข้ากราบไหว้พระพุทธเจ้าองค์ที่หนึ่ง ชื่อว่าพระกกุสันโธ พระพุทธเจ้าองค์ที่สอง ชื่อว่าพระโกนาคมโน พระพุทธเจ้าองค์ที่สาม ชื่อว่าพระกัสสโป พระพุทธเจ้าองค์ที่สี่ ชื่อว่าพระโกคมโน พระพุทธเจ้าองค์ที่ห้า ชื่อว่าพระอริยเมตไตรโย เมื่อดับจิตไปขออย่าได้ไหลหลง ตั้งจิตจำนงตรงพระนิพพาน ขอให้พบดวงแก้ว ขอให้แคล้วจากบ่วงมาร ขอให้พบพระอริยเมตไตร ขอให้ไกลจากมาร พระจิตรพระแก้ว พระจุลามณี พระศรีสมเพชร พระองค์เสด็จเข้าสู่นิพพาน พระพุทธเจ้าสั่งไว้ว่าให้ภาวนาทุกขังอนิจจังอนัตตา สาธุเจ้า อ๋อ ขอบคุณแม่ศรีเนอะ เจ้า โอ้ เน็ตนาแกดู แม่ศรีนี่ก็บ่ใจ้ย่อยนะ แม่ศรีปัญโญนะ เปิ้นปิ้นเครือญาติกับอาจารย์เกษมปัญโญ โอ้ย ปันจอย เจริญปอน นมัสการครับ อาจารย์นิพนธ์มาแล้ว อาจารย์นิพนธ์มีอะไร พ่อถอนรอยคิ้วมายัง ฮะ พ่อถอนรอยคิ้วอะ พ่อถอนไม่มาเตื้อ ไม่มาเตื้อ คุณเต็งเอาอยู่หั่นน่ะ อ๋อ อยากฟัง พ่อถอนรอยคิ้ว ขอเพลงน้ำตาลก้นแก้ว แก้โยมนั้นหน่อย ที่ร้องเพลงเมื่อกี้น่ะ โยมสุภลักษณ์อะ ครับ ผมก็ฟังมาตั้งแต่นู้นเลย ตั้งแต่อะไรนะ เรียกจากเวียดนามอะไรนี่น่ะ ยามเมื่ออยู่อ่างด้วยนะ ได้ เสียงเรียกจากเวียดนาม ของผู้ชายไม่ได้ยิน อยากได้ยิน ก็พ่อถอนร้องไอ้นั่นน่ะ อะไรนะ น้ำตาลก้นแก้ว แต่สงสัยจะร้องเพลงยามมาอยู่หองคืน มันคงไม่ได้เนาะ กราบนมัสการครับ กราบนมัสการ อ้าว ไหว้สาอาจารย์นิพนธ์ แม่แสงสมรูปเลยครับ แม่แสงสมรูปด้วย เมื่อวานนี้ก็เจอกันหน่อย แม่แสงยายปันเนาะ ป่าคา ครับ ตำบลเชิงดอย ดอยสะเก็ด ไหว้สาครับ เอิ้นไปตางกายยายแสงด้วย แม่แสงเนอะ เจริญปอน ครับ นมัสการพระอาจารย์นิพนธ์ด้วยฮะ โอ้ หลวงพ่อมานิด เวลา แม่ศรี แม่ศรีนี่โห ชอบ ไม่ธรรมดา ทำให้หลายๆ คนฮู้เลยนะเนาะ แม่ศรี ห้วยปันจ้อยกับลุง แม่ศรีนี่เปิ้นอยู่นี่กะ อันอยู่ตุ่นผึ้ง ตุ่นผึ้งอันสารภีครับ อ๋อ ตุ่นผึ้งสารภีเนาะ ครับ ใกล้ๆ กันนี่มันได้ลูก แม่ศรี คนที่เปิ้นบ่ฮู้ได้ฟัง ขอบคุณแม่ศรีจัดหนักเนอะ นั่นก็ แม่ศรี คุณลุง ผมก็ยังฮู้แล้วนะ ว่าไป แต่ที่เขาสวดบทสวดก็มีเหรอ ที่เขาสวดไอ้เนี่ย ได้นั่นน่ะ นะโมเม แกก็มีก็แม่นแต่ก็ ตอนนั้นอัฏฐวีเหรอ มีเหรอ พระเจ้าหาพระองค์อย่างนี้นะ มันจะมีหันบทหนึ่งอะ นั่นน่ะ นะโมเมนั่นน่ะ อันน่ะ บทสวดนะโมเมเนี่ย ส่วนมากเขาจะสวดมัน 8 ค่ำตอนเช้าอะ กะกุสันโธโกนากัมมโนเนี่ยนะ นั่น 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 ตุ๊เจ้า ตุ๊เจ้า ตุ๊เจ้าส่วนมากก็เปิดถึง ถ้าเอาอันนี้เปิดถึงจะผู้ศรัทธาฟังเนาะ เดี๋ยว ถ้าได้เกิดกี่ชาติ สามกี่ชาติเนี่ย ได้เกิดพลาดเนี่ย ใส่เนี่ย มาเกิด มาเป็นพระพุทธเจ้าองค์สุดท้ายเนี่ยเนาะ ครับ อันนี้มันมี ถ้าเป็นธรรมกำเมืองก็ที่ธรรมกาบเผือกที่เขาจะ แม่นน่ะ แม่นน่ะ ธรรมกำเมืองก็มีนะ ลูกใครกาบเผือกนั่นน่ะ นั่น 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 ใครกาบเผือกห้าฟองเด็ก อันงัวก็ดีนะ ก็ดี ไปไข่ไว้หิมน้ำนี่ แล้วก็ลุ่มหลงมาปักนี่ ไข่ตกหมดดิ ไข่เป็ดกับดอกเข็มแล้วกัน แล้วขึ้นมีสัตว์มันเลี้ยงเนาะ เป็นแมงโง่ก็มี อย่างเนี่ยเนาะ นั่น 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 ดับไปตามนั่น แล้วก็ถ้าเฮาจะอู้เรื่องธรรมะธรรมโมนี่ ถ้าเป็นปุคคลาธิฐาน ธรรมาธิฐาน มันเป็นโอ้ มาฟังแล้วมันบ่ใกล้จะ แต่กะ แต่กะ มีแต่กำตลกโปกฮาเนี่ย ฟังของของกับคนก็ตื่นเจ้า ชอบเสียงเพลงก็ฟังเพลงไป คนชอบอันน้อยกาดนาดก็มาหามยัง แต่สายพิณก็มาหามยัง ไอ้จอมยุทธวันนี้แปลกเลยหรอว่ามันได้คือแต่สักอย่าง ไผเป็นไผ บอกว่าทุกแมลงก็ไม่ได้โทรหา ทุกคนก็ไม่ได้โทรอ่ะ แต่ถ้ามานั่งอู้ เพิ่นก็นั่ง เขาสวดมนต์ต่อ สวดเจ้าเลยเนาะ โอ้ คนบ่แอ่วนักลู่หั่นน่ะ โธ่ แล้วคนตัว ฮอมบุญ มาหามาแอ่วอย่างนั่งไว้ข้างหลัง ก็แค่ ฮอมบุญนี่อย่ามาฟังวิดีโอไปเปิง ถ้าลุงลุกสวดมนต์บทไหว้พระมาเจ้านะ ผมก็ลวดทำวัตรสวดมนต์เลยทั้งวันเลย ก็จะมีนะ เพราะมันนอนก็นอนบ่ได้ ลุงมันตื่นตั้งแต่ตี 1 ตี 2 แล้วเนาะ แม่นน่ะ แล้วเขาก็เปลี่ยนเวลาของแมลงก็เหมือนกัน ถ้าค่ำแล้วมันก็ยุงปัดโถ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  ยุงนักอะ โอ้โห บุญแพ้อย่า ยุงน้อย ตาเนี่ยยังได้สองลูกอะ เพราะถ้าเป็นยุงลายเนี่ยมันให้ตายลำหุ่นเลยในกระทงอะ ยุงน่ะมันคัน สมาเถอะ มันขบที่เก่านักๆ ตาตีนตามือไงน่ะ โอ้ เอาดีแต่ยุงนัก โอ้ มันสุดแต่เปิ้นก็ไม่นะเนาะ มันยุงนัก น้ำขังตรงไหนหมู่อะ ลุงอยู่บนดอยเต็มเป็นอย่างนั้นนะ โอ้ มีกะ ผมยังอยู่ในขนาดมุ้งลวดแต๊ๆ ในห้องใหม่ก็ยังมีมุ้งครอบมันกำเลยนะ มันลักเข้าตอนใดเขานี่มีหันเตืองอันพระน้อยมาไขมันตุลา แล้วก็มันลุงยุงมันเข้าตอนนั้นน่ะ ดีแหละ ก็ป้องกันไว้ก่อนเนาะ ครับ ตั้งโควิดก็กลัว ตั้งไข้เลือดออกก็กลัวจ้ะ แต่เราจะเป็นได้ป้องกันรักษาตัวเนอะ ครับ ขอบคุณเนอะ ไหว้สา โอ้ ครับ ไหว้สา ครับ หลวงพ่อครับ หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญเนาะ เอา เข้ามาแถมเจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน หลวงอ้วนมาแล้ว หลวงอ้วนมาแล้ว แล้ว มาแล้ว สันขวาง สันขวาง เจ้าเด้อ ฟังเจ้าแล้วกะ ฟังเจ้าแล้ว มาเพลงแล้ว โอ้ ตื่นเจ้าแต่กะ ตื่นเจ้าเลยกะ วันนี้ไปงานบุญทางใดเนาะ โอ้ บ่ได้ไปทางใดอะ เป็นหยังอยู่กับหอกับเฮือนน่ะเด้อ อยู่บ้านนั่นละ อยู่กำนะกะ อยู่กำ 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 แม่นน่ะ แม่นน่ะ เมื่อคืนเพิ่นก็เกมน้ำมนต์เนอะ หลวงพ่อ เจ้า เจ้า วัดอันพระบาทอุดม หลวงพ่อใหญ่เปิ้นจะสวดมนต์ออนไลน์ เจ้า เยี่ยมแล้ว สืบ วันนั้น ชะตา ก็ขอรับนะ เกมน้ำมนต์ เกมได้สายสิญจน์ไว้ 2 ทุ่มถึง 4 ทุ่มเนาะ อ้าว ขอบคุณหลวงโอนเนอะ เจ้า สาธุ ไหว้สาเจ้า ผู้ฟังรุ่นอาวุโสเนอะ หลวงโอนนะ 80 ปลายแล้วนะ อุ้ยหล่าซ้ำ 90 ปลายอะ อุ้ยหล่าวงสายะ ดงหาดนาคนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร สิทธิอ่ะเนอะ โอ้ แม่สายพินเข้ามาแล้วแต่ โอ้ แม่สุแก้วคิดถึงแม่สายพินเนอะ แม่สายพิน แม่สายทองก็มาแล้วเนาะ แม่สายทองก็มาละ เจ้า อย่างยายพร ป้าน้อยบุญถอน ป้าน้อยบุญถอนนี่เปิ้นก็เข้าเน็ตไปเลยเด้อ ฝนเปิ้นตกดีนะกะ เปิ้นภูมิปัญญาเปิ้นนักอะ เจ้า เป็นตัวแทนพี่น้องศรีเตี้ย ศรีลาพรเด้อเจ้า ขอบคุณแม่สุกแก้วนักๆ เด้อ ศรีลาพรเนาะ ตัวแทน เจ้า กราบไหว้สา เจริญ สาธุเด้อ ตัวแทน เจ้า พี่น้องสลิเตบ้านโฮ่งเด้อ เจริญปอน ถวายความเคารพครูบาอาจารย์เด้อ โอ้โห รายงานตัว ไหว้สา ไหว้สา ท่านอาจารย์ ท่านพระมหาสมชาติเนาะ สาธุครับ อาจารย์ครับ พอดีอันทำโครงการ บ่ได้ปรึกษากับอันตุ๊ลุงกำเตื้อ พอดีอันแจ้งไปในเฟซบุ๊ก แจ้งไปในรายการวันก่อน อีแม่เปิ้นแม่จงดี โอ้ อันแม่ๆ เขาเปิ้นก็โทรมาบอกว่า อันเดี๋ยวแม่จะเอา เดี๋ยวแม่จะเอา อีนะครับ เพราะว่าเดี๋ยวอันพาตังเชียงใหม่ละปูน คือตี้ครูบาอาจารย์บุญเต๊อะแม่อีเนาะ ครับ ก็อันฝากตุ๊ลุงไว้ เนื่องจากว่าตี้อันเขากับผมไปฮับปากหลวงปู่พระราชธรรมลังการเนี่ย หลวงปู่เปิ้นนั้นเป็นผู้ที่ก่อตั้งวิทยาลัยสงฆ์จังหวัดลำปางอะ อ๋อ มหาวิทยาลัยสงฆ์นะ มหาจุฬา แล้วก็วิสุทธิ์วิทยากร หลวงปู่เปิ้นเป็นคนดำริก่อตั้งทำให้พระสงฆ์ในจังหวัดลำปางได้มีความรู้ก็ทำให้การศึกษาในลำปางมันเจริญรุ่งเรืองมา แต่ที่นี่เปิ้นมีอันตี้ดินตี้ศรัทธาญาติโยมถวาย 47 ไร่ อ๋อ แล้วก็มันเป็นตี้ตี้อันเป็นป่าเสื่อมโทรมมาก่อน มันเป็นดินลูกรัง แล้วที่นี่ผมไป เปิ้นก่อสร้างอันอาคารสร้างหยังไว้จัดดีอะ ครับ แต่ว่าบ่มีคนได้ไปใช้ประโยชน์สักเท่าใด เขาก็ไปหา เปิ้นก็มาขอว่าอันไปช่วยดูแลให้หลวงปู่เย็นเต๊อะ เปิ้นอายุบัดเดี๋ยวเปิ้น 92 นะ โอ้ อธิษฐานตี้บ่สำเร็จนี่อย่างเดียวอีนะ เปิ้นว่านะ ตี้ทำสถานปฏิบัติธรรมแล้วมันบ่บรรลุเป้าหมาย อ๋อ ผมมาด้วยพอเขาก็ โอ้ เอ็นดูคนเฒ่าที่ไหนว่า ถ้าเขาไปฮับมันต้องทำงานหนักเลย แต่ที่เนี่ยอุปัชฌาย์ของผมหลวงพ่อพระครูวินิจวรการเจ้าคณะอำเภอแจ้ห่มว่า เอ็นดูเปิ้น ฮับให้เปิ้นเห็นกำ ให้เปิ้นนั้นสบายใจเห็นกำ เนาะ 90 ปลายแล้วเนาะ ครับ ก็เลยว่าจะไปพัฒนาด้านนี้ก่อน อ๋อ อันตุ๊ลุงครับ ผมจะปลูกพระเจ้าห้าพระองค์ ครับ เป้าหมายจะปลูกในพื้นที่ 47 ไร่นี่ คำนวณดูแล้ว ถ้าเขาปลูกเต็มพื้นที่นี่จะประมาณ 1,000 กว่าต้นน่ะ แต่ว่าจะปลูกสัก 999 ต้นเป็นมงคลเนาะ แต่ปีนี้ถ้าจะได้สัก 199 ก่อน เอา 199 ก่อนเนาะ จะลงมือคนเดียว ตอนบัดเดียวต้นพันธุ์เนี่ยเปิ้นก็ประมาณ 50 ไปขอเปิ้นว่า ถ้าลดลงมาหน่อยได้ก็ เพราะเขาต้องไปซื้อดินปลูก ซื้อปุ๋ย ซื้อหยังบำรุงแถมนี้เนาะ เปิ้นก็จะได้ต้นละ 100 บาท เพราะ 100 บาทนี่หมายความว่าปลูกมื้อนี่จะมีจื่อเปิ้นติดหั้น ต้นไม้ต้นที่เปิ้นเป็นเจ้าภาพจะต้องติด จะต้องเป็น คนที่เปิ้นเป็นเจ้าภาพ วันหน้าเปิ้นมาแอ่วตี้อุทยานธรรมพระสุนทรมุนี เปิ้นก็จะได้หันของเปิ้นเนาะ ตังเชียงใหม่ละปูน ฝากตุ๊ลุงเนอะ ตุ๊ลุงเนอะ ครับ ครับ สตางค์บ่ต้องฟังโอนก็ได้ ครับ วันหลังถ้าใกล้จะปลูกแล้วใกล้หยังแล้วก็ผมจะได้ไปกราบถวายความเคารพตุ๊ลุงตี้วัดพุ้นน่ะ อุทยานธรรมเนาะ พระสุนทร อุทยานธรรมพระสุนทรมุนี เป็นสถานที่ปฏิบัติธรรมขึ้นกับวัดบุญญาวาสวิหารนะครับ อ๋อ อยู่ใกล้วัดของหลวงปู่หลวงกตปุญโญนะครับ หลวงปู่หลวงนั่นอยู่วัดคีรีหั้นนะ วัดคีรีบรรพตเนี่ยอยู่หิมกันนะครับ ครับ ของเปิ้นอยู่ข้างบน ตี้อันอุทยานธรรมอยู่ตังลุ่มนี่ครับ อ๋อ ครับ ครับ จะได้มาสร้างบารมี จะได้มาสร้างบารมีพี่เนาะ ป้า ต้องเปิ่งป้าอาศัยบารมีครูบาอาจารย์หมู่เฮา เพราะตรงนั้นนี่จะสร้างเป็นศูนย์ปฏิบัติธรรมตี้เป็นสัมมาทิฏฐิเนี่ย เฮาต้องการให้คนได้มีโอกาสปฏิบัติธรรม เพราะมันห่างจากตัวเมืองแค่ 10 กิโลครับ โอ้ อยู่ในที่เจริญ ก็เป็นนั่นศูนย์ปฏิบัติธรรมของ มจร ลำปางตัวเองนะ อ่อนโรงเรียนวิสุทธิ์ของโรงเรียนวัดก็มาใช้สถานที่ข้างใน ครับ ถวายความเคารพฝากตุ๊ลุงไว้เด้อ โอ้ ขอบคุณครับ ขอบคุณครับ สาธุ ตุ๊ลุงถวายความเคารพครับ อันนี้ก็อาจารย์ท่านพระมหาสมชาติเด้อ ชาตะปัญโญ เปิ้นก็จะมาสร้างบารมีตี้อุทยานธรรมพระสุนทรมุนีเนาะ ศูนย์ปฏิบัติธรรม มจร แปลว่าม่วนเจ้นล้ำ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วเนอะ แม่อยู่ไหน ฮัลโหล ฮัลโหลเหรอ ติดแล้วนะ โอ้ เสียดายโอกาสกะ ฮัลโหล ได้ยินเสียงสุจัยอยู่นี่ ฮัลโหล แม่ ครับ ตุ๊ลุง แม่นะกะ ฮัลโหล อยู่ไหนบ้านนั้น ตุ๊ลุง ไหนครับแล้วเนาะ ได้ยินแล้ว ได้ยินแล้ว หนานแปะ หนานแปะ หนองแจ้งคืน เป็นกำลังใจให้ตุ๊ลุงอยู่เด้อ โอ้ ปีหนานแปะ หนองแจ้งคืน โอ้ ก็โทรมากันแล้วกะ ฟังอยู่ จำได้โทรมา คนยองเหมือนกันนะ หนองแจ้งคืน บ่โดน ตุ่มนะ ยายตุ่นหมื่นกันด้วยนะ เนาะ ครับผม หนอง แจ้งคืนเนี่ย โธ่ ครับ ละปูน นี่ก็ผมเวลาตุ๊ลุงนะครับ ครับ ครับ เปิดสายอื่นทอง เจ้า สาธุเด้อ ครับ พี่หนานเด้อ ครับ โอ้ สาธุ ขอบคุณพี่หนานแปะ หนองแจ้งคืนเด้อ โทรมาทักทายตุ๊ลุง เจริญปอน เจ้า ก็แต่แฮมสายเดียวเดียวกัน แม่มนนะ เจ้า แม่มน พุทธนิมิตเนาะ ฟังอยู่ เจ้า ฟังอยู่นะ ฟังตั้งแต่เพลงออกละ นั่นน่ะ เจ้า โอ้ ฮ้องเพลงจันโมนเนี่ย แม่มนนักร้องเก่านี่ ก็ว่าอ่าน ก็นึกว่าจะบ่ฮับสายละแก ฮับอยู่ ฮับอยู่ มันซ้อนกันได้ด้วยกัน เต้นก็แรงบึ้ดทำกำ ผูกเจ้าทำกำเด้อ ว่า ขอบคุณแม่มนหลายๆ เด้อ ฮะ มันตัดสายขวางบ่ได้ มันตัดแล้ว มันตัดแล้ว ตุ๊ลุงมีอันเด้อ นอกจากว่ามันจะเต้นไผเต้นมันนี่มันได้ มันรายการน่ะหมู่มันเลยอ่ะ จ้ะ เต้งเอาแต่ๆ เนอะ เจริญปอน แม่มน แม่มนนักร้องเก่าพุทธนิมิต ตุ๊ลุงขออนุญาตวางสายกันเนอะ ยกหู ยกหู ก็เดี๋ยวก็อันแต่ล่ำละเวลาเปิ้นเนาะ ก็เดี๋ยวก็ฟังท่านอาจารย์พระครูแถม เปิ้นจะสวดมนต์ธรรมจักรเนอะ ก็เดี๋ยวนะ เกมมาเนอะ ทวนสายก่อน แม่จันสมมณีจักร หลังกาดแม่สาว สายที่ 1 สายที่ 2 ยายน้อยกาดนัด บ้านดอนหลวง สายที่ 2 แม่ต้อย แม่ต้อยประภัย บ้านพระบาทเนอะ สายที่ 4 แม่พิมพ์ป่าแดดในเมือง สายที่ 5 ป้าน้อยบุญปัน มโนคร อำเภอฝาง เสาหินเนาะ แล้วก็สายที่ 6 ก็แม่จันทิพย์เกตการาม สายที่ 7 ก็แม่สีทอง หนองบัวชัยปราการ สายที่ 8 แม่สายทอง ธัญญาแก้ว จากห้วยการ สายที่ 9 แม่สมผัส แม่ย้อยสันทรายนะ สายที่ 10 มาป้อบุญมีเมืองกลาง จอมตอง สายที่ 11 ก็แม่สายพิน กัลยา ทุ่งซ่าน เมืองปานเนอะ สายที่ 12 ก็แม่สุภลักษณ์ แสนพระเจ้าแดง บ้านทิ สายที่ 13 ก็น้องกบ เพื่อนน้องเบี้ยวนะ สายที่ 14 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด สายที่ 15 ก็แม่ศรีปัญโย ตุ่นผึ่งสารปีนะ เปิ้นมาเล่าพระเจ้าห้าพระองค์ สายที่ 16 อาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ดนะ สายที่ 17 ก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ ป่าไม้แดง ดอยสะเก็ด สายที่ 18 แม่อวน กิติลังกานะ สายที่ 19 แม่สุแก้ว ศรีลาภรณ์ ตัวแทนพี่น้องจากบ้านโฮ่ง สายที่ 20 เมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ วัดทุ่งโป่งนะ แล้วก็มาสร้างบารมีที่อุทยานธรรมพระสุนทรมุนี ศูนย์ปฏิบัติธรรม มจร นะ ขอบคุณนะครับเนอะ ไหว้สาที่เปิ้นโทรมา อ้าว สายที่ 21 ก็พี่นันแปะ พี่นันแปะ บ้านหนองจ้างคืนเนอะ ผูกโทรมาได้เนอะพี่นันเนอะ สายสุดท้ายแม่มน พุทธนิมิต 22 สายด้วยกัน ขอบคุณกู้เสงกู้สายเนอะ ที่เปิ้นโทรกันเข้ามา แล้วก็ขอบคุณตังพี่น้องศรัทธา เจ้าของสถานีทุกคืนด้วยเนอะ เก้าสถานีด้วยกันนะ วันพุธนี่ก็มาฟังกันแถมใหม่ วันพุธนี่จะมีกิจกรรมเนอะ จะมีการไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า บุญนี่คุณจะหลายใส่แมสเด้อนะโลงเนอะ วันพุธนี่ใส่แมสเด้ โลงโอนไปลืมเนอะ ปู่ลาม ปู่ลามทาวก็จะมา มันจะมากันหลายอยู่นะ ก็ขอบคุณกู้เสงกู้สายโดย แลงบึดนี่ก็ถ้าฟังธรรมกำนี่เกิดนะ อาจารย์เน้นหลักเปิ้นจะไปที่หมอ ที่โฮงยา ถ้าเปิ้นมาแตนเปิ้นก็จะมา ถ้าเปิ้นมาแตนหลวงลุงแตนกำเนิดนี่นะ ถ้าเปิ้นแตนตุลุงก็จะเอาธรรมมาเตสน์มาปะกันแถมอีกอะเนาะ อ้าว ลาไปก่อนเนอะ โชคดีมีชัยเหมือนกันจุปู่จุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง